চৌধুরীপাড়া সর্বস্তরের যুব সমাজের উদ্যোগে 11তম মিলাদুন্নবী ও সিরাতুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলের মোহতরম সভাপতি, ওলামায়ে কেরাম, দ্বীনদার মুসলমান ভাইয়েরা, মাগরিবের পর থেকে রাত 10:30টা পর্যন্ত যেসব ওলামায়ে কেরাম, বুজুর্গানে দ্বীন কোরআন এবং হাদিস নিয়ে মূল্যবান নসিহত পেশ করলেন, এগুলোর উপর আমাদের আমল করার তৌফিক দান করুন। চাকগাঁই ভাষাত হইয়্যে না? ভালা নয় নে? এটা গ্রামর ভিতরে। অন্যান্য জেলাত গেলে আঁরা শুদ্ধ বাংলা হই। দাড়ি যারার সাদা অইয়্যে, দাড়ি ফাইক্কে, চশমা ছাড়া চোগে ন দেহের, ইতারার টাইম গেইয়্যে গই। কবরত যাইবা গই। ইবার নাম দুনিয়াবি জিন্দেগি। মেডির তলে গেলে বুইজ্জন দে, আর ভিতরে ঢুকিলে ইবা উখরবি জিন্দেগি, বরজাখি জিন্দেগি। বউত কে যাইবার টাইম অই গিয়্যে গই। ঘর বাঁধের, ঘরত থাই ন ফারিবো। আঁই কলেজত মাস্টরি গরি গিয়্যি দে 26 বছর, প্রফেসরি গরি গিয়্যি। 2019 সালে ফেব্রুয়ারিত অবসর লই। তো ফইলা ডাবার ফাত থাইকতাম, যে বাসাত থাইকতাম, সামনে এক্কান তিন চাইর তলা বিল্ডিংঅর। তারা জামাই বউ। বউয়া এন্তেহাল অই গিয়্যে গই, এ ঘরত থাকি ন ফারে। ইবার গোসল গরাইয়্যে দে ঘর ইয়ানর নিচর তলাত। তহন তলা ফাক্কা ন গরে, উরবিক্কা তলত দেরি। এরফরে বিল্ডিং আরেক্কানত আছিলাম 10 বছর, 8-10 বছর। যিবা বাইন্দি, ইবা একদিনর লাইও ঘর ইয়ানত ন থাকে। স্ট্রোক গরি হসপিটালত গেইয়্যে গই, মাত বন্ধ অই গেইয়্যে গই। মারা যনর বাদে ইবারে সিঁড়ি দি চাইর তালার উঅরে, ফাঁচ তালার উঅরে তুইল্যে। ঘর বাঁধের, থাই ন ফাইজ্জুম। নবী করিম সাল্লাল্লাহু, ইনর নাম সিরাতুন নবী, ইনর নাম মিলাদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরতে ফরমার, "কুন ফিদ দুনিয়া কাআন্নাকা গরিব।" মুসাফিরের মতো দুনিয়াতে থাকো। যেন্নে আঁই বাজাইল্লা আইস্যি, ঘন্টা আনিক ফরে যাইয়ুম গই। মুসাফির মানুষ। হুজুরে হঅদ্দে, দুনিয়াত যারা আইস্যো বেগ্গুন মুসাফিরের মতো থাকো। উদ্দা নাফসাকা মিন আহলিল কুবুর, নিজরে কবরর বাসিন্দা বুলি মনে গরো। কিচ্ছু নিন ন ফাইজ্জুম দে নয়, একবারে কাফনর হঅরর মইধ্যে ফকেট আছে না? ফকেট নাই। বেগ্গিন ফেলাইয়েরে যাইবো। বেগ্গিন ফেলাই। বাদশাহ হারুনুর রশিদ, ইবা আব্বাসীয় খলিফা। রাশিয়াত্তু ধরিয়ে আফ্রিকার আটলান্টিক পর্যন্ত দেশ ইন বেগ্গিনর মালিক। 45 বছরত মরি গিয়ে। অয় আর জোড়া দিত ফারিবো না, কুটি টিঁয়ার মালিক। রাজা, বাদশাহ হারুনুর রশিদ, legendary personality of Islamic history। বড় নেককার পরহেজগার মানুষ আছিল। তুস একটা জাগা আছে, এডে যার। ফথত বিয়ারামে ধরি গিয়ে। ডাক্তরে হঅদ্দে অনর অবস্থা ভালা নয়, তেঁই নিজেও বুঝের ভালা নয়। হঅদ্দে আঁর আর বাগদাদ নিবার টাইম নাই। তুস শহর ইয়ানত, কারণ মুসলমানর কবরস্থানত আঁরে দফন গরো। আঁর কবরগো কোরো, আঁই এক্কানা চাই। তই কবর কুরগি, মোরা লইয়েরে কবরর ফারত বইয়েরে হাঁদের। ই মানুষ বেগ্গুন যাইবার সত হাঁদিবো দে। বেগ্গুন হাঁদিবো দে যাইবার সত। আল্লারে ডরো। ইয়ান সিরাতুন নবী, ইয়ান মিলাদুন নবী। এই সিরাতুন নবী হঅদ্দে ইবা ইউনিভার্সিটিত ফরাই দি। আন্তর্জাতিক ইসলামী বিশ্ববিদ্যালয়ত ফরাই দি, হালিয়াও ফরাইয়্যুম আঁই। অনলাইনে ক্লাস লইয়্যুম দে হালিয়া, হালিয়া। এই সিরাতুন নবী ফরাই দি। আর সিরাতুন নববিয়্যা। চাই থাইক্কে হাঁদের। কোরা যহন অইয়্যে, হঅদ্দে আঁই নাইম্মুম, নাইম্মে, নামিয়েরে হতন লেডি থাইক্কে। হাঁদেরও। ফরে, 2 দিন ফরে মারা গিয়ে। ইতাল্লাই তেঁইর কবর বাগদাদত নাই, ওই তুস নগরীত। তেঁইর প্রধানমন্ত্রী আছিল দে জাফর ইবনে ইয়াহইয়া বার্মাকি। ইতারা 17 বছর বার্মাকি পরিবারে আব্বাসিয়া খলিফা আবু জাফর মনসুর, আবুল আব্বাস আস-সাফফাহ, খলিফা হারুন, খলিফা মামুন, বেগ্গুনর খেদমত গরি। ইতারা খুব বুদ্ধিমান আছিল, মন্ত্রী অইতো ইতারা। জাফর ইবনে ইয়াহইয়া বার্মাকি, ইবায় ইরাকত দুইয়ান নদী আছে, এক্কান টাইগ্রিস, এক্কান ইউফ্রেটিস, দিজলা, ফোরাত। টাইগ্রিস নদীর কিনারত এক্কান রাজবাড়ি বানাইয়ে, এক্কেবারে বাত্তি রাত্তি বেগ্গুন ধরাইয়ে। তই গনি চাইদে হদুন মানুষ আছে, চান তারা গনি, লগ্ন বাইর গরে লগ্ন। হিন্দু অলর বিয়া লগ্ন ছাড়া ন অয়। মাসর উগ্গা হ তারিখ লগ্ন অইবো, এ তারিখ ইতারার বিয়া অইবো। এ তারিখ ক্লাবর ভাড়া তিন গুণ, 1 লাখ টিয়া ভাড়া অইলে 3 লাখ টিয়া অইবো। মুসলমানরে ভাড়া ন দে, হদে বাজে অনরা 2 দিন ফরে গরন, ইতারা লগ্ন ছাড়া বিয়া অই ন ফারে। ইন ইতারা গনিয়েরে তারিখ ঠিক গরে, ব্রাহ্মণ অলে। তো খলিফা, উজির জাফর ইয়াহইয়া বার্মাকি নুজুমি, ইউনরে নুজুমি হয়। যারা নজমুন মানে তারা, তারারে গনে, গনিয়েরে হন দিন হন তারা হড়ে তাইবো, ঘরত গইলতো সাদে ঘর বাঁধি ফেলাইয়ে, তে ফইল্লা ঢুকিবো বিসমিল্লাহ গরি, এরফরে তের বউফুয়া গইলবো ইয়ানত তাইবো। তো গণক অলে হদ্দে, ইউনরে হদ্দে গণক। গণক অলে হদ্দে রাইতর 1টা বাজে অনে ঢুকিলে বউত দিন থাইত ফারিবান। হদ্দে চলো, তোঁয়ারা হদ্দে চলো। তো আঁডি আঁডি যার টাইগ্রিস নদীর কিনারদি। রাইতর 1টা বাজে গিয়ই, ফথে ঘাটে মানুষ নাই। উগ্গা পাগল রাস্তার কিনারে বই থাইক্যে। ইতারারে দেইয়েরে ইবা হদ্দে, "تدبر النجوم ولست تدري، رب النجم يفعل ما يشاء." নুজুমি অলরে, গণক অলে, গনি চাইদে মানুষ ইয়নে তদবির গরি ঢুকতে চদ্দে, لست تدري, তুঁই ন জানো। তারার মালিকে যিয়ান চায় ইয়ান গরিত ফারে। তারার মালিক মানে আল্লাহ। তারা গনদে ইউনরে হদ্দে নুজুমি। গণক। গণকত্তুন তদবির গরি যদ্দে তুঁই ন জানো। তারার মালিকে যিয়ান চায় ইয়ান অইবো দে। হ্যাঁ, ইবা তো প্রাইম মিনিস্টার। বেশি মেধাবী। ইবা থিয়াইয়ে। হদ্দে মানুষ ইবা, ইবারে ডাহো চাই, ডাইক্যে। ওই কে ইউ? তুঁই হন? হদ্দে আঁর ফথে ঘাটে তাই দি। আঁত্তে ঘর নাই। তো তুঁই ইবা কি হইলা দে? হদ্দে কি হইয়ি তো আঁই ন জানি। তো তুঁই ইবা কিল্লা হইলা? হদ্দে আঁই ধ্যানত বইস্যি, আতিক্কা আঁর মুখদি বাইরিয়ে দে। তো ইবারে উজিরে উগ্গা সোনার টিঁয়া দিয়ে, 1 লাখ টিঁয়া। উগ্গা সোনার টিঁয়া দিয়ে। টিঁয়া দিয়েরে হদ্দে যঅ। ইতারারে হদ্দে আঁই গরন ন গইল্লুম। ইবা হতা হারাফ হইয়ে। ইবা হতা যিয়ান হঅর, ইয়ান আঁর ফরান বারি হাইয়ে। رب النجم يفعل ما يشاء. তারার মালিকে যিয়ান চায় ইয়ান অইবো দে। ইয়ান ভালা ন অইবো যঅন। ইন বেশি বুদ্ধিমান মানুষ। তেরে ফাঁসি দিয়ে, বাদশা হারুনুর রশিদ। হক্কান হারণে ফাঁসি দিয়ে। আজিয়া ক্ষমতা আছে হালিয়া নাই, আজিয়া জমিন আছে হালিয়া নাই, আজিয়া সম্পত্তি আছে হালিয়া নাই। বাগদাদ, সমস্ত আউলিয়া অলর কবর, মুহাদ্দিসিন অলর কবর, মক্কা মদিনার পরে দামি জাগা বাগদাদ। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, ইমাম আহমদ ইবনে হাম্বল, সিরি সকতি, জুনাইদ বাগদাদি, আবু বকর শিবলি, মারুফ করখি, ইব্রাহিম নখই, বিশর হাফি, বড় পীর সাব হুজুর, মহিউদ্দিন আব্দুল কাদের জিলানি, এনে বেগ্গুনর কবর বাগদাদত। বাগদাদত। বাগদাদ শহরর বিরাট এলাকাতে ফুলর বাগান আছে। যিক্কা যায়, ইক্কে সুন্দর ফুলর বাগান। হারুনুর রশিদ আঁডি যাইবার সঁত হঅর, ওয়া, ইয়ান তো বেশি সুন্দর বাগান। হঅদ্দে হুজুর, ঢাকদি আরেক্কান আছে দে, ইয়ান মন্ত্রী জাফর ইবনে ইয়াহইয়া বারমাকির বাগান। বাগদাদর যে ভালা ভালা জাগা বেগ্গুন তাঁই কিনি ফেলাইয়ে। হারুনুর রশিদত্তুন খুব হারাফ লাগে। হঅদ্দে আঁই দেশর মালিক, জবিন কিনের দে ইবা। জবিন কিনের দে ইবা। এক ঘটনা। দুই, জাফর বারমাকিরে যে স্বেচ্ছাসেবক অল থিয়াই থাইক্কো, তোঁয়ারা আইয়েরে বইয়ো না। মাহফিলান এক্কানা সুন্দর দাহক, কিন্তু থিয়াই থাইক্কো দে তারা বইয়ো না। সম্মানিত হাজেরিন, বাদশা হারুনুর রশিদি রাইতর 1টা, 2টা, 3টা ওয়ান বইয়েরে চা, কফি ইন খাইতো, মন্ত্রীরেও ওয়াঁরে রাইখতো, গপ মাইত্তো। তেইর উগ্গো বইন আছিল আব্বাসা। ইবা এডে মাঝে আইস্তো। তেঁই হঅদ্দে এডে তো উগ্গো বারগো মানুষ আছে, মন্ত্রী আছে। জাফর বারমাকি মরি যারগি দে এ সমত বয়স আছে দে 37 বছর। 37, 40ও ন অয়। তেঁই মারা গিয়ে দে 45ত। মন্ত্রী মারা যার দে 37ত। তেঁইর বইনর লই বিয়া গরাই দিয়ে, আকদ ফরাই দিয়ে, শর্ত দিয়ে। আঁই তোঁয়ারে আকদ গরাই দিদ্দি, আঁর মাহফিলত মাঝে মধ্যে আঁর বইন উদ্দো আইয়েরে বইয়ে চা হায়। আকদ গরাই দিলে তোঁয়ারা জামাই বউ অই যাইবা গই, কিন্তু আঁর বইনরে ধরি ন ফারিবা। বাদশা হারুনুর রশিদে হঅদ্দে, আঁই তোঁয়ারে বিয়া দিলাম ঠিক, তোঁয়ার এহন হালাল, সামনে যাইত ফারিবা, মাহারাম নয়, তোঁয়ার এহন হালাল অই গিয়ে গই, কিন্তু আঁর বইনর লই তোঁয়ার লই শারীরিক সম্পর্ক অই ন ফারিবো। এহন দোনোজন জোয়ান, মাহফিল অই গেলে অই, তেঁই তো প্রাইম মিনিস্টার, ইবা আবার বাদশার বইন, হত বড় আব্বাসিয়া খেলাফত। ইতারা এডে বাদশা গেলই, ইতারা বই গপ মারে জামাই বউ। তো জামাইর বউ এক সময় দেখা সাক্ষাৎ অই গিয়ে, ফোয়া ফেডত অই গিয়ে। খুব গোফনে বাইচ্চা ইবা প্রসব গরাইয়ে। বাঁধি দিয়েরে ইবারে মক্কা শরীফ ফাটাই দিয়ে। বাদশা হারুনুর রশিদে গোয়েন্দার মাধ্যমে জানিত ফাইর্গে, আব্বাসাত্তুন বাইচ্চা অইয়ে, বাইচ্চা ইবা অজত ফাটাইয়ে। তেঁই তাৎক্ষণিক অ্যাকশন ন লয়। তেঁই অপেক্ষা গরি গিয়ে আগামী অজ ফইয্যন্ত। অজত যাই ঠিকানা লই ঘরত গেইয়ে। যাইয়েরে হঅদ্দে ফোয়া হার? অস্বীকার গরিত ফারের না। ইবা জাফর ইবনে ইয়াহইয়া বারমাকির। আচ্ছা, দুইয়ান। বেশি বেশি জাগা লইয়ে। দুই, বইনর লয় বৈবাহিক সম্পর্ক স্থাপন গরি। শরীয়ত মতো নাজায়েজ নঅর, তেঁই মানা গরি দিয়ে। 3 নম্বর, ইয়াহইয়া ইবনে আব্দুল্লাহ নামক কইদিরে বাদশা হারুনুর রশিদে জাফরর আতত দিয়েরে হঅদ্দে ইবারে বাঁধি রাইবা। আঁই যতদিন হই ততদিন বাঁধি রাইবা। তো বাঁধি রাইখতো গিয়ে দে এডে ইবা হঅদ্দে, অ ভাই, আঁরে বাদশা হারুনুর রশিদে ধরি আইন্নে দে, আঁর হনো দোষ নাই। তোঁয়ারা যদি আঁরে মারি ফেলো, আঁই কিয়ামতর দিন আল্লার রসুলর বিচার দিয়ুম, আঁই রসুলর বংশধর। এন হই মাত্র জাফর নরম অই গিয়ে, ছাড়ি দিয়ে। ইয়ান গোয়েন্দার মাধ্যমে তেঁই জাইন্নে। বাদশা হারুনুর রশিদ জাইন্নে। ডাইক্কে। হঅদ্দে তোঁয়ারে কইদি দিলাম দে ইবা হডে? হঅদ্দে মাননীয় খলিফা, আঁই মিছা হতা ন হইয়ুম। কিয়ামতর দিন আল্লার রসুলরে বিচার দিবো হইয়ে দে, আঁর মন নরম অইয়ে, আঁই তারে ছাড়ি দিই। তো বাদশার অর্ডার ছাড়া কেনে ছাড়িলা? বাদশা হঅদ্দে ঠিক আছে, ইয়ান হজম গরি। অজত গেইয়ে, অজত যাইয়েরে বাদশা হারুনুর রশিদরে কাবা শরীফ সামনে রাহি এন গরি দোয়া গরের, ও খোদা, জাফর ওয়াজিবুল কতল, জাফররে ফাঁসি দঅন্নান ওয়াজিব। আঁই অনত্তুন ইস্তেখারা গরির, অনে আঁরে ইশারা গরন। ঢাকদি যিবা সেক্রেটারি আছিল, ইবার নাম অইলদে মসরুর, ইবা উইন্নে। আইয়েরে মন্ত্রীরে ডাই হঅদ্দে, উগ্গো কবিতা ফরিগি। বেশি দূরে ন যাইয়ো, প্রতিটি মাইনষরে মওতে তোয়ার, আজরাইলে তোয়ার। বেশি দূরে ন যাইয়ো। বিয়ানে ধরিবো, না আজিন্না ধরিবো, ইয়ানল্লা কেবল অপেক্ষা গরো। তই মন্ত্রীয়ে হঅদ্দে, তইলে কি আঁর শেষ না জীবন? হঅদ্দে, তোঁয়ার শেষ। তোঁয়ারে যে হনো মুহূর্তে ধরি হল্লা হাডি দিবো। এন অল্প সময়র ভিতরে তেঁই দুনিয়াত্তুন যাইবাল্লা প্রস্তুতি। জবিন যিন আছিল, বেগ্গিন ওয়াকফ গরি দিয়ে। মসজিদ মাদ্রাসা বেগ্গিন দি ফেলি। যেতুক্কুন গোলাম কিনে আছিল, বেগ্গুন ছাড়ি দিয়ে। মসরুর উদ্দা লইয়েরে বাদশা হারুনুর রশিদ দরবারত গিয়ে, বাদশা হারুনুর রশিদ আগে অর্ডার দি রাইক্কে। ও যদি আইয়ে, গাধা বাঁধে দে হদিন রশি আছে, গরু বাঁধে দে হদিন রশি আছে, সিয়ন রশি দি ছঅল বাঁধে, গাধা বাঁধে দে হদিন রশি আছে। ইয়ান দিয়েরে তেঁইরে বাঁধি ফেলাইয়ে। বাদশা হারুনুর রশিদে হবর দিয়ে। হদে তেঁই আইস্যে, আঁরে বাঁধি ফেলাইয়ে। হদে হল্লা অইবো, এক ফোঁজা হাডি আঁর সামনে লই আয়। হাডি লই আইস্যে। এবার অর্ডার দিল দে, হল্লা ইবা শরীর ইয়ান ফোলর গোড়াত দুই বাঁশ দিয়েরে লটকাই রাখিবা। দফন ন অইবো। মাইনষে দেহক। লাশর কিনারে আইয়েরে উগ্গা মাইয়াফোয়া হাঁদের। হারুনুর রশিদ নেলিয়েরে মাইয়াফোয়া ইবারে হদে, তুই হাঁদর কিয়া? হদে হাঁদিদ্দি, মানুষ ইবায় আঁরে বছরে 1000 সোনার টিঁয়া, দানানির, দিনারুন আঁরে দিতো। ইবা তো মরি গেল গই, আঁরে তো সাহায্য গরইন্না মানুষ নাই। বাদশা হারুনুর রশিদে হদে, ইয়ান ন হইবা, তোঁয়ারে সাহায্য গরইন্না মানুষ আছে, আঁই তোঁয়ারে 2000 গরি দিয়ুম বছরে। তো মাথা এবং শরীর ওডে দুই বাঁশ দি লটকাই রাইক্যে। বউত দিন, বউত দিন। ইন গোস্ত ফুয়াই গিয়ই, শুটকি অই গিয়ই। Prime Minister of Abbasid dynasty. দেইক্কোনি ক্ষমতা, জাগা, জমিন, টাইগ্রিস নদীর কিনারে রয়্যাল প্যালেস, মুহূর্তের ভিতরে শেষ, মুহূর্তের ভিতরে। আল্লারে ডরো, আল্লারে ডরো। বাদশা হারুনুর রশিদ খোরাসান যার, খোরাসান এক্কান দেশর নাম, ইরানর ইন্দি বর্ডার ওদি। তে দেইক্যে। হদে আজিও লটকাইয়া আছে নাকি? আছে। হদে লামাই আগুন ধরাই দিয়ো। ইতাল্লা জাফর ইবনে ইয়াহিয়া বারমাকির খবর নাই। দেইক্কোনি? খবর নাই। যারা মানুষ খুন গরিবো, মউতর সত হইলজা ছিঁড়ি যাইবোই। হইলজা আঁরগান মারি দিয়ো দে যেন আঁই দুখ ফাই, আল্লাহ তোঁয়ার হইলজা মারি দিবো মউতর সত। ইতাল্লা নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আজীবন আল্লাহর হাছে দোয়া গরি দে, আল্লাহ, আল্লাহুম্মা হাব্বিন আলাইয়া সাকরাতিল মউত, মউতর হষ্টরে ও হোদা আসান গরি দিয়ো। হইলজা ছিঁড়ি যাইবোই, হোরর উঅরে ফেশাব গরি দে, মানষর যহন মউত অয়। আজরাইল আই যায়গই, জান নেগই, শরীরর বান খুলি যায়গই, চিক্কার মারে, হাঁদে, হোরর উঅরে ফেশাব গরি দে। উষ্ণতায়। ইরাকর গভর্নর, উমাইয়া গভর্নর, খলিফা ওয়ালিদর জামানা, আব্দুল মালিকর জামানা, হাজ্জাজ ইবনে ইউসুফ 1 লক্ষ মানুষ মারি ফেলাইয়ে। ধরি আইনতে হইলে বাঁধি আইন্যে। জিয়াতা মাইনষর চামড়া খোয়াই লইয়ে। মরি যারগই। উত্তর দোন গরি লড়াইয়ে। তেঁই বুঝিত ফাইজ্জে দে যারগই, ফরান ন যার। বউত মাইনষর ফরান ন যায়। আঁরা দেইক্যি, ফরান ন যার, 3-4 দিন ফইয্যন্ত আছাড় হার, ফরান ন যার। তো মাইনষে হদে উগ্গা গরু জবাই দিয়ো না, উগ্গা গরু সদকা দিয়ো না। যে মাত্র গরু উগ্গা কিনি আনি বিসমিল্লাহ হই জবাই গরি দিয়ে, ফরান গিয়ে। এই দিন দিন নয়, আরো দিন আছে, আরো দিন আছে। ফরান যাইবার আগদি হাজ্জাজ ইবনে ইউসুফ গভর্নর, পূর্বাঞ্চলীয় governor, eastern Province, হযরত হাসান বসরি রহমতুল্লাহ আলাইহিরে ডাইক্যে, বউত বড় সৈয়দুত তাবেঈন, বউত বড় বুজুর্গ মানুষ, তেঁইরে ডাইক্যে, "ও ভাই, আঁই বুঝিত ফারিদ্দে, আঁই ন বাইচ্যুম। কিন্তু তুঁই আল্লারে এক্কানা হঅ না, আঁরে আসান গরি দিতে হঅ না, আঁর ফরান্নান নিতেও হঅ।" হদে আঁই আল্লারে ন হইয়ুম। ইন হড়ে আছে দে, ইনসানিয়ত মউত কে দরওয়াজে পর উগ্গা কিতাব আছে উর্দুত। মৌলানা আবুল কালাম আজাদে লেইক্যে দে, ইন্ডিয়ার কংগ্রেসর চেয়ারম্যান, শিক্ষামন্ত্রী আছিল। বাংলা অই, মৃত্যুর দুয়ারে মানবতা বই বেত আছে। হদে আঁই আল্লারে ন হইয়ুম। তুঁই বউত মানুষ মারি ফেলাইয়্যো, তাবেয়ী অলরেও মারি ফেলাইয়্যো। আঁই আল্লারে হন মুখে হইয়ুম? এন হই যারগই। গেইয়্যই। তো হাজ্জাজ ইবনে ইউসুফ মউতর বিছানাত এনগরি আত তুলিয়েরে আসমানর দিকে চাইয়েরে হদে, "আল্লাহুম্মা ইন্নাল ইবাদা কদ আয়াসুনি রাজাই লাকাল ফিদাতু আজিম। ও খোদা, তোঁয়ার বন্দা অলে হঅদ্দে, তুঁই আঁরে মাফ ন গরিবা বুলি হঅর। আঁই বিশ্বাস গরি দে, আঁর গুনাহ যেদিন অক না কেন, তোঁয়ার রহমত আঁর গুনাত্তুন বারা কুটি গুণ বেশি। আঁই তোঁয়ার রহমত উজু চাই থাক্কি দে। এন হই মাত্র ফরান গিয়ে। দেইক্কো নি, মানুষর মউত, মৃত্যু, হন সমত হন যার গই। ইয়াত এহন আজিয়া দেইলাম দে ফেসবুকত, আন্তর্জাতিক ইসলামী বিশ্ববিদ্যালয়ত্তুন এমএ পাস গরি, ফোয়া তুরস্কত পিএইচডি গরে। তুরস্কর নাগরিক অইয়ে, গুরা ফোয়া। গুরা ফোয়া। আঁর দুয়া ফোয়া ইউনিভার্সিটির টিচার। আঁই নিজেও। তো গুরা ফোয়া ন নাই। ফোয়ার ছবি দেইলাম দে। গোলগাল চেয়ারা, হালা দাড়ি। পিএইচডি গরের মানে এমএ পাস গরি গিয়ে দে, বয়স হত আর? এন্তেহাল অই গিয়ে। আঁরার ডিন, শরিয়া ফ্যাকাল্টির ডিনে এক্কান বার্তা দিয়ে, আল্লাহ ওরে মাফ গরি দক। দেইক্কো নি? বয়স এদ্দুর এরি, হায়াত এদ্দুর। ইযা জাআ আজালুহুম লা ইস্তাখিরুনা সাআতান ওয়া লা ইস্তাকদিমুন। 1 ঘন্টা ফরে, 1 ঘন্টা আগে ন অইবো। আল্লাহ যেইয়ান লেখি রাইক্কে, ইয়ান অইবো দে। অতএব গুছাই ফেলাই। যারা বুড়ো অই গিয়ে গই, রিটায়ারমেন্টত গিয়ে, বেরামে ধইরগে, তারা আস্তে আস্তে গুছাই ফেলাই। হজ ভিজিটত আইলে আদায় গরি দি। হজ লইয়েরে হবরত গেলে হবর আছে। ইবা হক্কুল এবাদ, হুকুকুল এবাদ। 5 লাখ টিঁয়া হজ গরি ন দি গিয়ে গই, আল্লায় আঁরে মাফ ন গরিবো। নমাজ দো ন ফরি, আঁরা যদি তওবা গরি, আল্লাহ দয়া গরি আঁরার তওবা কবুল গরি, আঁরারে মাফ গরি দিত ফারে, ইবা হুকুকুল্লাহ, ইবা আল্লাহর হক। হজ লইয়েরে দুনিয়াত্তুন গেলে অই, ইবা বান্দার হক, আল্লায় মাফ ন গরিবো। হাদিস শরীফ, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত উগ্গা লাশ আইস্যে, ফোয়ালে হাঁদত লই উগ্গা লাশ আইন্যে। লাশ ইবা মদিনার মসজিদর উডানত রাইক্যে। ফোয়ালে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁর বাজান এন্তেহাল অইয়ে। আঁরা লই আইস্যি দুয়াই দি আইয়েরে গোসল গাসল গরাই কাফন ফিঁদাই। অনে এক্কানা জানাজার নামাজ ফরাই দিলে আঁরা আঁরার বাপ দাদার কবরস্থানত দফন গরি দিমু। হুজুরে হদ্দে, বেগ্গুনরে ডাকি খোঁজো, আঁই আইর। আইস্যে। আইয়েরে আল্লাহু আকবর গরি নিয়ত বাঁধিবো। নামাজে জানাজা শুরু গরিবো। এই মুহূর্তে আল্লাহর রসুলে ফিছে ফিরিয়েরে হদ্দে, ফালতাফাতান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইলান নাস, ফিছে ফিরগি। ফিরিয়েরে মাইনষরে হদ্দে, ও আঁরার দেশবাসী, ফারাইল্যা মানুষ অল, ইবা আজিয়া এন্তেহাল অই গিয়্যই, ইবা আল্লাহর জিম্মাত যারগই। ইবা এক সময় আঁরারে মসজিদত দেইক্যি, ঈদর নামাজ ফইত্তো দেইক্যি, বাজারত দেইক্যি। ইবার টাইম শেষ অই গিয়্যই, ইবা গিয়্যই। হজরতে হদ্দে, আঁই জাইনতাম চাইদ্দি, তোঁয়ারা হনো টিঁয়া ফইসা ফাইবা নি মানুষ ইবাত্তুন? হাল আলা সাহিবিকুম দাইনুন? দাইনুন মানে হজ্জ। তোঁয়ারা হনো হজ্জ ফইসা ফাইবা না মানুষ ইবাত্তুন? জানাজার হাতারত্তুন মানুষ উগ্গা থিয়াইয়েরে এনগরি আত দেহাইয়ে। হুজুরে হদ্দে, কি? টিঁয়া ফাইবা না? ফাইয়্যুম। হদুন ফাইবা দে? হদ্দে দিনারানে, দুয়া সোনার টিঁয়া ফাইয়্যুম, 2 লাখ টিঁয়া ফাইয়্যুম ইবাত্তুন। ফোয়ালরে ডাইক্যি। হদ্দে, তোঁয়ার বাফত্তুন ইবা টিঁয়া ফাইবো হদ্দে? হদ্দে, হয় হুজুর, ফাইবো। কিয়া, টিঁয়া কিয়া ফার? আঁর বাফে ব্যবসা গরি গেলে হজ্জ লইয়ে, দিত ন ফারে। ব্যবসা মারি হাইয়ে। তো তোঁয়ার বাফত্তু জাগা জমিন নাই? হদ্দে জাগা জমিন আছে, ইন তো আঁরা ভাইয়ে অলে ভাগ গরি ফেলাইয়্যি। হুজুরে হদ্দে, আঁই জানাজার নামাজ ন ফরাইয়্যুম। ইবা তো আসামি। জানাজার নামাজ তো দোয়া, রুকু সইদা নাই। দোয়া গরেদ্দে। সলাতর এক মানে দোয়া। ন ফরাইয়্যুম। এন হই আল্লাহর রসুল যারগই। যাইবার সমত হদ্দে, সল্লু আলা সাহিবিকুম। তোঁয়ারা যে হনো একজনে ইবার জানাজা ফরাই দিয়ো। দফন গরি ফেলক, আঁই ন ফরাইয়্যুম। মানুষ বেগ্গুন হাঁদের, হদ্দে, হায় রে, হজরত জানাজা ফরাইতো আইয়েরে ন ফরাই যারগই, হজ্জ রাই যাদ্দে। ফিছদি আছিল দে হজরত আলী রাদিয়াল্লাহু তাআলা আনহু। হজরত আলী দুঁরি আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, হুমা আলাইয়া। এই দুয়া টিঁয়া আঁই দিয়ুম। আঁর লয় ফরিচয় গরাই দন, আঁই দিয়ুম 2 লাখ টিঁয়া। ইবা আঁর দেশত্তে মানুষ, ইবা পয়গম্বরর জানাজা ফরাইলে ইবা জান্নাত ফাইবো। হুজুরে ফরিচয় গরাই দিয়ে। ফতিদাররে ডাইক্কি, হযরত আলীয়ে তোঁয়ারে টিঁয়া দিবো। فتقدم الرسول وصلى عليه। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইস্যে, জানাজা নামাজ ফরাই দিয়ে, লাশ নিয়্যোই। হযরত আলীর মাথার উঅরে আত দিয়েরে হঅদ্দে, আঁরার পিয়ারা রসুলে হঅদ্দে, جزاك الله خيرا يا علي। ও আলী, আল্লায় তোঁয়ারে উত্তম বদলা দান গরক। فك رهانه كما فككت رهان أخيك। 2 লাখ টিঁয়া দিয়েরে ইবার আতত হজ্জত শিকল ফরিগিয়ে খুলি দিলা। আঁই দোয়া গরি গেলাম, যেদিন তুঁই দুনিয়াত্তুন যাইবা গই, এদিন যদি তোঁয়ার আতত হজ্জত শিকল ফরে, আল্লাহ খোলার ব্যবস্থা গরি দঅক। দেইক্কো নি, কেন নেককার মানুষ অল দুনিয়াত আছিল। ফোয়াছা এই মাদ্রাসাত দিবেন, আঁরা বেগ্গুন মাদ্রাসার ছাত্র। আঁরার জীবন ফইলা শুরু অইয়্যে তো আলিফ বা তা সা আল্লাহু হই। স্কুলত ফরগি দে ক্লাস 3। বাবুনগর স্কুল, আঁর ঘরর ডাহদি, ফরগি দে 3। এরফরে সাতকানিয়া আলিয়া মাদ্রাসাত ভর্তি অইয়্যি। এরফরে পটিয়া গিয়্যি। ফরা আবার বুখারী, মুসলিম, তিরমিজি, বেগ্গিন ফরি। আবার ম্যাট্রিক ফরিক্কা দি সাতকানিয়া স্কুলত্তুন। সাতকানিয়া কলেজত্তুন আইএ পাশ গরি। চট্টগ্রাম বিশ্ববিদ্যালয়ত্তুন BA honours, MA, MPhil, PhD শেষ গরি ফেলাই ইক্কা কলেজত মাস্টরি গরি, এ বিশ্ববিদ্যালয়ত ফরাইর। মসজিদ এক্কানত ইমামতি গরি, জুমা ফরাই 16 বছর। কলেজত থাকতে উদ্দা ফরাইদ্দি। আজিও ফরাই। জিরি মাদ্রাসাত ফরাইর। আঁরার গোড়া মাদ্রাসা দে, আঁরা ঘুরি গারি ওই বারবার মাদ্রাসা যাই। ফোয়ারে মাদ্রাসাত দঅন। হাফেজ বানন। যেদ্দুর ফরাইতে মনে হয় ফরন। এরফরে যদি মনে হয় দে না, ফোয়ারে স্কুলত দিয়ুম দে অ, আলিয়া মাদ্রাসাত দিয়ুম দে অ, কওমি মাদ্রাসাত দিয়ুম দে অ, হেফজ গরাইয়ুম গর। কোরআন থাহক সিনার ভিতরে। তুরস্কর বর্তমান যিবা প্রেসিডেন্ট আছে, 20 বছর যাবত প্রেসিডেন্ট, বিপুল ভোটে নির্বাচিত অইয়্যে রজব তাইয়্যেব এরদোগান, হাফেজে কোরআন। পাকিস্তানের সেনাবাহিনী প্রধান ডক্টর লেফট জেনারেল আসেম মুনির, হাফেজে কোরআন। অনর ফোয়া এক সময় এমপি অইবো, সেনাবাহিনী প্রধান অইবো। ইয়া, চট্টগ্রাম বিশ্ববিদ্যালয়র ভাইস চ্যান্সেলর অইয়্যে দে, আঁর ঘরর ডাহদি, ইতার ডাহদি আঁর ঘর। বেগ্গুন এক্কান দি। সাতকানিয়াত চারগুয়া ভাইস চ্যান্সেলর অইয়্যে। ইনো সাতকানিয়াত অইয়্যে। এনে নির্বাচনী এলাকা ফরিগিয়ে দে, এনে ওডে চন্দনাইশ, থানা সাতকানিয়া। বাজালিয়া ফুরান ঘর ইন। আবুল ফজল সাব, কেরানিহাট। ডক্টর আলমগীর সিরাজউদ্দিন, কাঞ্চনা। এবং প্রফেসর আরিফ, সাতকানিয়া কলেজর ডাহদি, ডক্টর আবু তাহের, মাদ্রাসা, বাবুনগর। হনো থানাত চারগুয়া ভাইস চ্যান্সেলর নাই, আঁরার এডে আছে। আলহামদুলিল্লাহ। অইত ফারে অনর ফোয়া যিবা এডে হেফজ গরাইতে লাইগ্যোন, ইবা সেনাবাহিনীর মেজর জেনারেল অইবো। ইবার সিনার ভুতরে আল্লাহর কালাম থাইবো। অনে মরি গেলে কবরর ফারত যাইয়েরে অনল্লাই ফাতিহা শরীফ ফরিবো। আঁই নাম ন হইয়ুম। উগ্গা নামি দামি মানুষ সাতকানিয়ার মারা গিয়ে দে, ফোয়াও নামি দামি, উজু বানাইত ন জানের। জীবনত উজু ন বানায় হনোদিন। মাইনষে চার দে ইবা উজু কেনগরি বানায়, জীবনত উজু ন বানায় হনোদিন। উজু বানাইত তারে ফান, জানাজার নামাজ ফরিত তারে ফান, অনর কবরর ফারত যাইয়েরে কোরআন শরীফ ফরিত তারে ফান, ফোয়ালরে ফন্না ফরন, আলেম বানাইত ফাইল্লে ভালা। আলেম বানাইত ফাইল্লে ভালা। আলেম গরি আবার বিশ্ববিদ্যালয় দিয়েরে, আঁরার গরি ওয়াজ গরি গিয়ে দে ইবার বাড়ি সামনের ফাড়ায়, আঁরার ছাত্র। ইবা কামেল ফাস গরি গিয়ে, এমএ ফাস গরি গিয়ে, হাফেজে কোরআন, হতাবার্তা বেশ সহি হতা। ইবারে আঁরা এদিন আঁরা কুমার ওয়াজ গরি গিয়ে ওডা রাঙ্গামাটির ফুগুদি। মাইয়নিরও আরো বহুত দূরে। ওগুরি জঙ্গল ইন, স্পিড বোটে 1.5 ঘন্টা লাগে। মানুষ তৈরি অই যারগই। আল্লাহ আঁরারে কবরর ফারত থিয়াইবাল্লাই ফোয়াছা নেক আওলাদ দঅক। আমিন। ইয়া হতা বাইর গিয়ে, হদে নুরানি মাদ্রাসা, যিয়ত নুরানি মাদ্রাসা অইয়ে দে, প্রাইমারি স্কুলত ফোয়া হমি গিয়ে। যিয়ত মাদ্রাসা অইয়ে দে। তো প্রাইমারি স্কুলত ফোয়া হমি গিয়ে দে ইয়ানল্লা বুলি কি নুরানি মাদ্রাসা দায়ী না, প্রাইমারি স্কুলের ব্যর্থতা? তোঁয়ারার একটা কোয়ালিটি এডুকেশন নাই। ক্লাস 5 পাস গরি 6-ত যাদ্দে, ইতে কিছু ন জানে। 6, 7, 8, 9, 10, মাধ্যমিক স্কুলত ফরি কলেজত যখন আইয়ের, ফুছাইলে part of speech কি, কিচ্ছু কই ন ফারে। তো ফন্নাত কিচ্ছু নাই, ফন্না কিচ্ছু নাই। নুরানি মাদ্রাসাত ক্লাস 5 ফইয্যন্ত উগ্গা ফোয়া ফরিলে, ইতে আরবি, ইংরেজি, বাংলা, আতর লেহা, আঁত্তুন বারা লেহা সুন্দর লেখের। জানাজার নামাজর নিয়ত হর, 4000 হাদিস মুখস্থ হর, বাংলা জানের, ইংরেজি জানের, গণিত জানের, সমাজ জানের, ফুরা দেশব্যাপী বিপ্লব আনি ফেলাইয়ে কারি বেলায়েত সাবে। প্রাইমারি স্কুল বন্ধ অই যারগই, ডিসি অলে রিপোর্ট গরি দে, ডিসি সম্মেলনত। তহন হদ্দে, আঁরা ইন বন্ধ গরি দিয়ুম। তৈয়ার অন, ইন বন্ধ গরি ন ফারিবো ইনশাআল্লাহ। ন ফারিবো। মেডির তলে অই যাইবো, ঘরে ঘরে অইবো। ঘরে ঘরে অইবো। উগ্গা মুসলমানর ফোয়ায় মনে গরেদ্দে, উগ্গা বাফে মনে গরেদ্দে, আঁর ফোয়া প্রাইমারি স্কুলত দিয়েরে লাভ কি? কিচ্ছু ন জানের। এডে দিলে তো ইতার আতর লেহা সুন্দর অর। ইতে বাংলাও হর, ইংরেজিও হর, গণিতও হর, সমাজও লেখে। সিলেবাস ফরি চাইলাম আঁই। বাংলাদেশের পশু, বাংলাদেশের পাখি, বাংলাদেশের নদী, দেশপ্রেম, জাতীয় পতাকা, ইনও তো আছে। ধর্মীয় শিক্ষা, কিছু মাইনষে আঁরার দেশত ধর্মীয় শিক্ষারে শেষ গরি দিতো চার। ইন আঁই বই লেক্কি, কিতাব লেক্কি, ফছন্দ ন লার। হদিন গইল্লো কি? দাখিল আলেম ফাস গরি তারা ঢাকা বিশ্ববিদ্যালয়ত ভর্তি অইবো। হদ্দে তোঁয়ারা বাংলা 100 নম্বর ফরিগ্যো দে, ইংরেজি 100 নম্বর ফরিগ্যো দে। অতএব তোঁয়ারা ইকোনমিক্স ফরি ন ফারিবা, ইংরেজি ফরি ন ফারিবা, বাংলা ফরি ন ফারিবা, জার্নালিজম ফরি ন ফারিবা। মাস্টার ফোন লইতো চাদ্দে। ফরে তারা দুশুদ গরি। তো প্রফেসর মেসবাহ হদ্দে, এদিন মরি গিয়ে ইয়া। মেসবাহ হদ্দে, ঢাকা বিশ্ববিদ্যালয়র মতো ইয়ান কি মাদ্রাসা না? মাদ্রাসার ফোয়া যদি 1 নম্বর অদ্দে, সোনার মেডেল লই ফাস গরেদ্দে অয়, ইয়ান বিশ্ববিদ্যালয়র দোষ না, ইয়ান তো মাদ্রাসার গৌরব। মাদ্রাসার গৌরব। এডে যদি কোনো স্কলার মানুষে বক্তৃতা গরের, দেশত বিদেশত, বেগ্গুন মাদ্রাসার ছাত্র। বেগ্গুন মাদ্রাসার ছাত্র। চট্টগ্রাম বিশ্ববিদ্যালয়ের সাংবাদিকতা বিভাগ, department of journalism, chairman আছিল হদিন আগে ডক্টর শহীদুল হক, লম্বা দাড়ি, জুব্বা। ইবা অইলদে ওই শর্ষিনা, বরিশালর শর্ষিনা, কায়েদ সাব হুজুরর নাতি, ঝালকাঠি। ও ফির সাবর নাতি দে, ইবা আলেম, সাংবাদিকতা বিভাগর chairman, associate professor. ইবা জুমার নামাজ ফরায়, ফরি মাথার দি। বিশ্ববিদ্যালয়র প্রফেসর। আঁরা এইরকম সোনার মানুষ তৈরি গইত্তাম চাইদ্দে। অনরা ফোয়া মাদ্রাসাত দেঅন, যেদ্দুর ফরাইতে মনে হয় এদ্দুর ফরন। আল্লাহ আঁরারে তৌফিক দঅক, আমিন। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, হনো মানুষ যদি যারগই, ফারাত হবর অয়, উইবারে হসপিটালত লই আইস্যি, মাইনষে চাইতো যার। ইন সিরতুন নবী, মিলাদুন নবী। হুজুরে হদ্দে, তুঁইও তাড়াতাড়ি যও। বিয়ান বেলা চাইতো গেলে সন্ধ্যা পর্যন্ত, রাতিয়া চাইতো গেলে ফজর পর্যন্ত, 70,000 মালাক, 70,000 ফেরেশতা অনল্লাই আল্লাহর হাঁছে গুনাহ মাফ চাইবো। আঁরা বেগ্গুন ঘুমত, ঝগড়াঝাটি গরিদ্দে। মুসলমানে মুসলমানে হঁরা হঁরি দিদ্দে ফেসবুকত। তারাবির নামাজ আষ্ট রাহাত না 20 রাহাত মারামারি দি। হাজার হাজার মাইনষে তারাবির নামাজও তো ন ফরের। আঁস্টর হাত না করি, আত ইয়েত বাঁধিবা, ইয়েত বাঁধিবা, দিয়ে মারামারি। ইবা বান্দরবন রোডে। আলীকদম, রুমা, থানচি, রোয়াংছড়ি। 18,000 মানুষ আছে ফাআরর ভিতরে। ইউনর নাম অইলদে বম। বম। তারা উগ্গো সংগঠন গরি কি কুকি চিন ন্যাশনাল ফ্রন্ট। দেখতে সিধা না লাগে, কিছু ন বুঝে ফান লাগে। তারা রাঙ্গামাটিত্তুন হয়েক থানা লই, বান্দরবনত্তুন হয়েক থানা লই, এক্কান স্বাধীন খ্রিস্টান রাজ্য গরিবো, ইতারার ম্যানিফেস্টোত আছে। এই বান্দরবন যাতে কেরানীহাটর মধ্যে, আঁরা দুনিয়াত ততদিন বাঁচি ন থাইক্কুম। কেরানীহাটর মধ্যে মোহর লই যা ফরিবো, দেশ স্বাধীন গরি ফেলাইবো দুমিক্কা, ফুমিক্কা। অথবা বাইতুল ইজ্জতর ফরে ইয়াত স্টাম্প মারা ফরিবো, এন্ট্রি, দখল, স্টাম্প মারা ফরিবো, আবার শুধু আবার মারা ফরিবো এক্সিট। স্বাধীন রাষ্ট্র গইত্তো চাদ্দে। ইতারার নেতা অইলদে নাথান বম। ইবা ডাহানি অবস্থাত ফন্না ফরিগিয়ে। ইবা তাহাতে ফাআরর ভিতরে। 18,000 মাইনষে বেগ্গুন খ্রিস্টান অই গিয়ই, বাইবেলরে বাংলা ভাষাত তর্জমা গরি ফেলাইয়ে। আঁরা আছি দে ঝগড়াঝাটিত, ইতারা আছে দে হামত। আঁরা উগ্গো মুসলমান বানাইলে একবারে সম্মেলন গরি, কলমা ফরাই, মাইকত দিয়েরে আবার ফেসবুকত চালু গরি দিলো, হুজুরের হাতে অমুকের মুসলমান। এদুন বম, 18,000 বমরে খ্রিস্টান বানাইয়ে দে ইতারা ফেসবুকত দিয়ে না। ইতারা তলে তলে ডির ফানি ছিবি ফেলাদ্দে। আঁরা আছি দে প্রচারণার তালত, মাইনষরে দেহাইবার তালত। এই দিন তিন্নান ব্যাংক ডাহাতি গরি লই গিয়ই, অনরা বেগ্গুন জানন, ইতা হাঁসিয়া। গাড়িত গরি আইস্যে দে, চাঁদর গাড়ি, কলা জিবি নিরি, চাঁদর গাড়িত গরি অনরা অস্ত্র লই গরি আইস্যে দে, সেনাবাহিনী হডে দেশর, র‍্যাব হডে? আলীকদম রোয়াংছড়ি মূলত আইয়েরে ব্যাংকর ভিতর ঢুকি লই ম্যানেজাররে লইয়েরে ফাআরত গলি গলি দিয়ে। এহন ধরের। যিবা ডেপুটি চিফ, ইবা বান্দরবান শহরত বাসা লই থাকে। গোয়েন্দা হডে, আঁরার দেশর গোয়েন্দা হডে? মুসলমানে যদি ফাআরর ভিতরে এক্কান মাদ্রাসা দিত, হদে জঙ্গি আইস্যে। ইতারা বেগ্গিন গরা হাড়ি দিলেও ঠিক আছে। খুব হুঁশিয়ার ফাআরর ভিতরে। হযরত জব্বার সাহেব হুজুর রহমতুল্লাহি আলাই বায়তুশ শরফ দুইয়ান মাদ্রাসা দিয়ে, এক্কান দিয়ে রাঙ্গামাটির উঅর, আরেক্কান দিয়ে মাইয়নি আদনানত গে। হন জমানাত দিয়ে দে, এডে ফোয়ালরে ফন্না ফরার, ভাত হাবার, মসজিদ বাইন্দি, উগুরি জঙ্গল। হযরত হাজি সাহেব হুজুরে এই এডে বান্দরবনত এক্কান মাদ্রাসা দিয়ে, জঙ্গলর ভিতরে। আরেক্কান দিয়ে ওডে সুখবিলাস, ফাআরর ভিতরে যাও। মানুষ তো বেগ্গুন হাম্মা মানুষ অল যারগই, বেহাম্মা মানুষ অল রই গিয়ে গই। আল্লাহ তাআলা আঁরারে ইসলামর দাওয়াত দিবার লাই তৌফিক দঅক। আমিন। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, মানুষ যিবা যারগই, ইবারে যদি তুঁই দেখো, ইবার মাথার উদ্দি আত দিও, দোয়া ফরো, اللهم اشف أنت الشافي، لا شفاء إلا شفاؤك، لا بأس طهور, এন হইয়েরে মাথার উঅর আত দিও। যদি দেহো দে অবস্থা ভালা নঅ, তইলে সূরা ইয়াসিন তেলাওয়াত গরো। মউত আসান অইবো, মউত হষ্ট আসান অইবো। إن للموت سكرات। যদি দেহো দে যারগই, চোখ গুরার, উঁশ আইয়ের, উঁশ যারগই, ইবারে হঅ দে হালতে নজা। হতন উঁশ আইয়ে, হতন যারগই। যদি এন অইয়ে দে অয়, কলমা ফরাই দিয়ো। لقنوا موتاكم لا إله إلا الله، من كان آخر كلامه لا إله إلا الله دخل الجنة। কলমা ফরি যিবা গিয়ই, আল্লাহ ইবারে জন্নত লই গিয়ই। হযরত সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, বউত সময় ফরান যঅনর ফরে চোখ খোলা থাকে। إذا قبض الروح تبعه البصر, রুহ গেলেই চোখ খোলা থাকে। চোখ খোলা থাকে, রুহ এবং শরীর, শরীর ইয়ান এবং শরীরর মধ্যে যে রুহান আছে, ইয়ান প্রায় হাছাহাছি সময়ে মায়ের ফেডত আইস্যে। ফইলা শরীর আইস্যে, কিছুদিন বাদে রুহ আইস্যে। তো প্রায় সমসাময়িক, কন্টেম্পোরারি। দুনিয়াত তারা 80 বছর, 90 বছর আছিল। এরপর একদিন রুহ যারগই, রুহ দেশত যারগই। তো বন্ধু যারগই দে, ইক্কা চাইত, ইক্কা দিল্লা গরি চাইত। তো বাঁধন্যা তো নাই, রুহ নাই দে, হজরতে হঅদে তুঁই চোক্কুন বাঁধি দিয়ো। আতটা এক্কেনে সোজা গরি দিয়ো, গর উদ্দে এক্কান সাদা হঅর জাফাই দিয়ো। তাড়াতাড়ি গোসলর ব্যবস্থা গরো, বরই ফাতার ফানি। মান গাসসালা মুসলিমান মাইয়িতান, হনো মরা মাইনষরে যদি কেউ গোসল দে, এনগরি ফানি মারিলে, ইবার শরীরর ধুলাবালি যেন ফানির উয়ারে যাইবোই, অনর গুনাহ খতা ইনও আল্লায় ফানির উয়ারে নিবোই। মরত ফোয়ার নাভি অইতে আঁডু ফইয্যন্ত ইয়ান সতর, ইয়ান চাই ন ফারিবা। আঁডু অইতে ইয়ান। তো গোসল দিবার সঅত গত যিবা হঅর আছে, শার্ট আছে, কুত্তা আছে, ইবা খোঁয়াই ন ফারিবান। ইন আট্টাইন ধরো গিয়ই, ই কেঁচি দি হাডি ফেলা ফরিবো। কেঁচি দি হাডি দি খুলি ফেলাই, গোসল গরাই, নতুন কাফনর হঅর ফিঁদাই দিবো। ফিঁদাইবার সঅত যারা গোসল দের, তারা এক্কান দোষ দেইক্যে, এক্কান ঘা দেইক্যে, মাইনষে ন জানে। হঅর ফিঁদি থাইক্যে দে, মাইনষে ন জানে ভিতরে কি আছে। গোসল দের দে ইতারা দেইক্যে। চার দোয়ানত যাইয়েরে মাইনষরে ন হয়। ফাকাতামা আলাই, গোফন গরি রাইক্যে। গাফারাল্লাহু লাহু 40 মাররা, অনর জীবনর গুনাহ আল্লায় 40 বার মাফ গরি দিবো। যারা মরি গিয়ে, তারারে গাইল ন দিবা। হজরতে হঅদে, লা তাসুব্বুল আমওয়াত, মরি গিয়ে দে মাইনষরে গাইল ন দিয়ো। উযকুরু মাহাসিনা মাওতাকুম, মরি গিয়ে দে মানুষ ইবার যদি হনো গুণ থাকে, ভালা আমল থাকে, ইয়া মাইনষরে হঅ। দোষ বাইর ন গরিয়ো, ইবা আল্লার জিম্মাত আছে, ইবা আল্লার এড়ে গিয়ই, তোঁয়াত্তে কমেন্ট গরা ন ফরিবো। যারা কাফনর হঅর দে, আঁরা তো চাঁদা তুলি, গরিব মানুষ মরি গেলে আঁরা চাঁদা তুলি। রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, মান কাফফানা মুসলিমান মাইয়িতান, হনো মরা মাইনষরে যদি কেউ কাফনর হঅর দে, বেশি দাম নয়, কাসাহুল্লাহু মিন হুলালিল জান্নাহ, বেহেশতর দামি কাপড় জান্নাতত আল্লায় অনরে দান গরিবো। মান হাফারা কাবারান, যারা কবর খুঁড়ি দিয়ে, আঁরার দেশত যারা কবর খুঁড়ি দে, ইতারা ফইসা ন লয়, ফইসা লইলেও জায়েজ অইবো। যদি হঅ দে আঁই কবর খুঁড়ি দিয়ুম, আঁরা দুইজনে গরি দিয়ুম, আঁরারে 3000 টিঁয়া দিবা। কবর খুঁড়ন হষ্ট আছে, ইন যেতে ন ফারে, খুব সুন্দর গরি। এডে আবার ডেলা বানায়, উদ্দি আবার গাছ দিবাল্লাই বানায়, যাতে বানাই ন ফারে। ইয়ো জায়েজ অইবো। কিন্তু আঁরার দেশত ফইসা ন লয়। হনিক্যা যদি আল্লার ওয়াস্তে উগ্গা মুসলমানর কবর খুঁড়ি দিয়ে দে অয়, বানাল্লাহু লাহু বাইতান ফিল জান্নাহ, বেহেশতত আল্লাহ পাকে অনল্লা ঘর বাঁধি দিবো। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উগ্গা লাশ যদি এই মাঠত আইয়ের জানাজা ফড়িবাল্লাই, তুঁই ইবার ফিছে ফিছে যও। মানিত্তাবা জানাজাতা মুসলিমিন ঈমানান ওয়া ইহতিসাবান। সওয়াবর আশা লই জানাজার নামাজ ফইজ্জে, কানা মাআহু হাত্তা তুদফানা, মেডি দিয়ন ফইয্যন্ত কবরস্থানত থাইক্কে, ইন আগে অইতে বেড়া টেড়া বানাই লই গিয়ই। ফাইন্নাহু ইয়ারজিউ মিনাল আজরি বিকিরাতাইন কুল্লু কিরাতিন মিসলা উহুদিন। দুই উহুদ পাহাড় পরিমাণ সওয়াব আল্লায় অনর আমলনামাত লিখি দিবো। আর যদি হাম থাকে, জরুরি প্রোগ্রাম আছে, উদে জানাজার নামাজ সাম ফড়ি যও, তইলে এক উহুদ পাহাড়, মদিনা শরীফত গেলে দেইবান জবলে উহুদ বিরাট উঁচু, এই পরিমাণ সওয়াব আল্লায় অনরে দান গরিবো। জানাজাত যদি মানুষ বেশি অয়, ইয়ান নেককার অনর আলামত। হুজুরে হঅদ্দে মেডি দি, তোঁয়ারা তরাতরি গরো, ন যাইয়ো গই। ইস্তাগফিরু লি আখিকুম। তোঁয়ার ভাইয়ল্লা বলে গুনাহ মাফ চঅ, লিতাসবিতি সাবিত। কবরর ভিতর দিয়ো দে ইবারে ফেরেশতা অলে আইয়েরে সুয়াল গরিবো, জোয়াব দিবো। ইন ঠিক মতো দিত্তারে ফান, উঅরে বইয়েরে ইস্তেগফার গরো। মিশরর গভর্নর হযরত আমর ইবনে আস মারা যাইবার আগেদি বেগ্গুনরে ডাইয়েরে হঅদ্দে, তোঁয়ারা আঁরে বিদায় দিয়ো। আঁর সময় শেষ। আঁই মরি গেলে গই আঁর হনো মাইয়াফোয়া, আঁর হনো বউ, আঁর হনো খালা হাঁদি হাঁদি কবরস্থানত ন যাইবে। মরদ ফল যাইবা। যাইয়েরে আঁরে দফন গরি উগ্গা উঁডরে জবাই গরি, চামড়া খুলি, গোস্ত ভাগ গরি দিতে যতক্ষণ সময় লাগে, ততক্ষণ দোয়া ফরো, ইস্তেগফার গরো, দরুদ শরীফ ফরো, কোরআন তেলাওয়াত গরো, আঁর ইসালে সওয়াব গরো, আল্লাহ ইস্তেগফার গরো। ইবা দুনিয়ার নিয়ম। আঁই গত বছর ময়মনসিংহর প্রায় থানাত আঁর মাহফিল আছে, প্রায় থানাত। তো মৌলানা মহিউদ্দিন খান যিবা মারিফুল কোরআনর বাংলা গরি গিয়ে মদিনার সম্পাদক, ইবা আঁর মুরব্বি। তেরে খবর দিয়ে দে গ্রামত। তো তেনলে ফেটো ফরের। একবার উগ্গা আর্টিকেল তে মুখে হই আঁই লেক্কি। আঁই লেক্কি দে গিয়ান অনরে হঁত্তে দেহাইয়ুম, হতা দেহা ফইত্তো নয়। তোঁয়ার হলম মানে মহিউদ্দিন খানর হলম। হতা আঁরা একদিন দুনিয়াত্তু যাইয়ুম গই, তোঁয়ারা লেখিবা দে ননে। বাফর নান গরি আঁরারে মুরব্বিয়ানা গরি। তো আঁই যাইদ্দে এডে কেন্দুয়া, ইয়ান এক্কান উপজেলা। ঢাকা বিমান আইস্যে চট্টগ্রামত্তু। তো আঁর উগ্গা বন্ধু আছিল, ইবারে হইদ্দে, অনর মাহফিলত যাইবার আগে গফরগাঁও যাইয়ুম। হত অসুবিধা নাই, এক্কানা ঘুরে নিয়ুম দেরি। এভাবে গেই। তের মহিউদ্দিন খান সাবর ফঅলে হবর ফাই, আঁই যাইয়ুম দে। তারা ন থাকে, তারা ঢাকা থাকে। বাড়ি আছে দোতলা। এডে সঁত যেডে তো ভাইয়া খানার ব্যবস্থা গরি। হবরর কিনারে যাই হাঁদিলাম, চোগর ফানি আইয়ের দে। কি মানুষ মেডিত ফরি থাইক্কে। যত বড় দামি মানুষ অক, যাইবো। আল্লাহর এডে যাইবো। যাইবো। গরিব দুঃখী মাইনষরে দান গরিবেন। 5 টিয়া, 10 টিয়া, 20 টিয়া প্রতিদিন। হযরত আয়েশা রাদিয়াল্লাহু তাআলা আনহারে আল্লাহর রসুলে ফরমাদ্দে, "يا عائشة، اتقي النار ولو بشق تمرة।" ঘরত যদি ফইরে গিয়ে দিবাল্লা কিছু ন থাকিলে, উগ্গা খেজুররে হাডিয়েরে দুই টুকরা গরি দুইজনরে দও। গরিবরে হাঁছে টানো, ভিক্ষুকরে হাঁছে টানো। أحب المساكين، قربيهم، إن الله يقربك يوم القيامة। কিয়ামতে আল্লাহ তোঁয়ারে হাঁছে টানিবো, তোঁয়ারে হাঁছে টানিবো আল্লাহ। তুঁই গরিবরে হাঁছে টানো। জিরি মাদ্রাসাত উগ্গা ফোয়া, এতদিনে 10 পারা অইয়ে তরে। বাফ আছে, আত অ্যাক্সিডেন্ট গরি ক্ষতিগ্রস্ত অইয়ে। তার মসজিদত, আঁই যেডে জুমা ফরাই হালিশহর, এডে সহ সভাপতি, ইবা আমেরিকা আছিল, আফ্রিকা আছিল, হদ্দে হুজুর, উগ্গা ফোয়ারে হাফেজ বানাইতে চাইলাম, ন ফাইল্লাম, এহন উমরা গইত্তে গিয়ে। অনর মাদ্রাসাত উগ্গা এতিম ফোয়ারে হাফেজ বানাইতাম চাই, গরিব ফোয়ারে। তো ফোয়া উগ্গা বাইর গরি দিয়ে। তে টিয়া দে, ইয়ো দিয়ে দিন আঁরে 18,000 টিয়া দিয়ে, আইয়া সবক শুরু অইবো, আগামী সপ্তাহ শুরু অইলে যাইয়েরে জমা দিয়ুম। ওস্তাদর হাফ ভাত ফায়, দুই বেলা এক্কান দোয়ানর লই কন্ট্রাক্ট আছে মাদ্রাসার লই, ইতারে পরোটা দিবো, চা দিবো, বা রুটি দিবো, আজিন নাজিন বানাই দিবো, ওস্তাদর ভাত খাইবো। ইতে ইয়া 10-11 পারা গরি। গত বছরও দিয়ে 18,000 টিয়া দিলাম, ইয়া 18,000 টিয়া দিয়ে প্যাকেট গরি রাখি। তে আঁরে হদ্দে, হদ্দে আল্লাহ যদি আঁরে বাঁচাই রাখে, আঁই ফোয়া ইবা মাদ্রাসাত ফইত্তো চাইলে, যেদ্দুর ফইত্তো চায় এদ্দুর খরচ দিয়ুম। এরে বউত মানুষ আছে, বই কিনি ন ফারেদ্দে আছে। আঁরা কি ফইন্যা? আঁরা তো ফইন্যা। এই আতর দাম নাই, এই আতে লয় দে, এই আতে দে দে। ইতাল্লা আঁরার পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, "اليد العليا خير من اليد السفلى", নিচর আতত্তুন উঅরর আত দামি। এই আতে দে দে, এই আতে লয়। আঁরা সারা জীবন আল্লাহরে দোয়া গরি দে, খোদা, এই আতর মালিক বানাই দে। 1 লাখ টিয়া লইলেও নিচর আত, 5 টিয়া দিলেও উঅরর আত। ইতাল্লা আল্লাহর হাঁছে দোয়া গরা ফরিবো। اللهم أعوذ بك من الفقر، اللهم أعوذ بك من الذنوب। ও খোদা, অভাবত্তুন বাঁচো, গুনাত্তুন বাঁচো। উগ্গা দোয়া শিখাই, আঁর মুখে মুখে হন। رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا। ইবা হুজুর অলত্তে লেখি লইবেন, বেগ্গুন আলেম ওলামা। এই হুজুর ইবার লই আঁর বাফর বেশি মহব্বত। আঁর বাফ বাজালিয়া মাদ্রাসার সুপারিনটেন্ডেন্ট আছিল জীবনর ফইল্লা দি। টাইটেল সাব হইতো। আর আঁই এডে বউতবার বোমাং ঘাটত আইস্যি, এত্তে ফাড়ি টাড়ি থাইকতো এডে, লেদা থাকতে আইস্যি দে। এই দোয়াও যে ফরিবো, বিয়ানে তিনবার, আজানে তিনবার। رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا। আবু দাউদ শরীফর হাদিসত হদ্দে আল্লার রসুলে, মানুষ ইবার উঅর বেহেশত ওয়াজিব। ইবা মানি লইয়ে দে। আঁই রাজি আছি, খোদা আঁর রব, ইসলাম আঁর ধর্ম, আঁর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তিরমিজি শরীফত হদ্দে, আল্লার রসুল, আঁই আত ধরি জন্নতত ঢুকাই দিয়ুম দে। ইতারা মাদ্রাসাত যাইয়েরে চাইয়ুম আঁরা। বাপ নাই দি, এইল্লা ফোয়া আছে কিনা? বউত এতিমখানাত। অনরারে হইদ্দি, বউত এতিমখানাত। এই রমজানর বন্ধ অইয়ে, ফোয়াল বাড়িত যারগই। হেফজখানার ফোয়াল এক্কা দেরিয়ে যায়, ইতারাও যারগই। হদুন ফোয়া যাইবাল্লা জাগা নাই। কিয়া? নদী ইতার ঘর ভাঁঙি গিয়ে, ইতার বাফও মরি গিয়ে, মাও মরি গিয়ে, কিয়া নাই, হডে যাইবো? ইউন এডে ফন্না ফরের। ইতার হঅর সিলাই দিয়ো, ইতার কিতাব কিনি দিয়ো, কুত্তা সিলাই দিয়ো, ইতার মাথার উঅরে আত বুলাই দিয়ো। আল্লার রসুলে ফরমাদ্দে, হইলজা যিয়ান শক্ত অইয়ে, ইয়ান নরম অই যাইবোই এতিমর মাথাত আত দিলে, ফরুরে লইয়েরে ভাত খাইলে, ফরুর দোঁয়ারে লইয়েরে ভাত খাইলে, এতিমর মাথার উঅরে আত বুলাই দিলে, হইলজা যিয়ান শক্ত অই গিয়ে, ইয়ান নরম অই যাইবো। অনর আতর নিচে এতিমর মাথার যত চুল, প্রতি চুলর বিনিময়ে এক এক্কান নেকি আল্লায় অনরে দান গরিবো। আঁরা বেগ্গুনর লাই আল্লায় জন্নতত ঘর বাঁধি রাইক্যে। আলহামদুলিল্লাহ হঅ। অনরা বেগ্গুন জন্নতত যাইবেন, অনরার লই আঁইও যাইয়ুম, ইনশাআল্লাহ। হাদিস শরীফ মুসনাদ আহমদত আছে, সহিহ ইবনে হিব্বানত আছে। উগ্গা এতিম ফোয়া, বাপ নাই, মদিনা শরীফত। আল্লার রসুলরে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, হুজুর, ইয়ান আঁর ঘর, ইয়ান খেজুরর বাগান। খেজুরর বাগানর মালিকর নাম অইলদে আবু লুলু। ইবা মালিক। হুজুর, আঁত্তে বাপ নাই, আঁত্তে গুরাগারা বইন আছে। ইবার লই আঁর লই হামিশা হইজ্জা বাজে। তো আঁই উগ্গা দেওয়াল দিয়াম চাইর, আঁর ঘর আর ওর বাগানর মাঝখানে। এডে দেহিদ্দি, আঁর সীমাত উগ্গা হাজুর গাছ বেঁহা অইয়েরে ইবা আঁর সীমাত আই গিয়ে। এবং ইবার আরো বেঁহা অইয়েরে আঁর চালর উঅর ফইরগি। এডে খেজুর ধরে। খেজুর ফাগিয়েরে চালত ফরে, চালত্তুন মেডিত ফরে। আঁর গুরাগারা ভাই বইন অলে বিয়ান বেলা সঅরে উডি হাজুর ফেঁডায়। ছিরি ফরিগিয়ে দে ইবা। আবু লুলু যদি বাগানত থাকে, ইতি দুঁরি আইয়েরে আঁর ভাই বইনর গালর ভুতর আঙ্গুল গলাই দি খেজুরগুন মেডিত ফেলাই দিয়ে। হুজুর, এক্কানা বেশি বাড়াবাড়ি অই ন গেল গই নে? আমতলা আম ফরিলে, বরইতলা বরই ফরিলে মাইনষে ফেঁড়াই ন লন না? হার বরই হনে হার? তই হুজুর, গাছ তো বেচি ফেলাইতে হন আঁরে। আঁই সীমা সোজা গরি দি। আঁর সীমা বেঁকা অই যার। তো হুজুরে ডাইক্যে। এতিম ফোয়ার ইক্কা চাইয়েরে। ইতে অইলদে মুনাফেক মানুষ। মুনাফেক আঁরার জমানাতও আছে, মুনাফেক হজরতর জমানাতও আছে। মুনাফেক হদ্দে ইউনত্তো দাড়ি আছে। মুনাফেকর তো শিং নাই। শিং আছে তো গরুর তুলে না। মুনাফেকর তো শিং নাই। মুনাফেক আনার দাড়িওয়ালা। টুপি মাথাত দে। আজান দিলে মসজিদত যায়। صلى، صام، زعم أنه مسلم। নিজরে মুসলমান বুলি মনে গরে, রোজাও রাখে, নামাজও ফরে, কিন্তু সুযোগ পেলে মুসলমানর বুকত ছুরি মারি দে। ইসলামর শত্রু অলর লই যোগাযোগ রাখে ভিতরে, অন্তর অপরিষ্কার, মিছা হতা হয়, আমানত খেয়ানত করে। ইউনর নাম অইলদে মুনাফেক। মদিনা শরীফত বউত মুনাফেক আছিল। আব্দুল্লাহ ইবনে উবাই ইবনে সালুল বড় মুনাফেকর সর্দার। হযরত ওমরে হদ্দে, হুজুর, বেশি হষ্ট দের, অর্ডার দঅন না, মাথা উয়া লই যাই। হুজুর হদ্দে না। মাইনষে হইবো দে, হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর মাইনষরে হাডি ফেলার। ফোয়ার নাম আছিল দে আব্দুল্লাহ। ইবা নেককার ফরেজগার। হদে হুজুর, আঁর বাফে অনরে হষ্ট দে না, আঁই বুঝির। অনে হইলে বাফর হল্লা অনর ঠেঙত আনি রাইক্যুম না। হদে না, তোঁয়ার বাফ ন নে ইবা? আঁই আল্লার রসুল অইয়েরে বাফরে হাডি ফেলাইবাল্লা হইত ফাইজ্জুম না? হই ন ফাইজ্জুম। এই আবু লুলু আছিল দে মুনাফেক। আইস্যে। হদে উগ্গা গাছ। উতারত মানুষ মরি গিয়ে দে, ইতারা বিরাট এনগরি বেহুঁই উইট্যে দে। গাছুয়া আঁরে বেচি ফেলো না। দেশর মইধ্যে যেভাবে খেজুর গাছ বেচা কিনা অয়, আঁই তোঁয়ারে ন্যায্য দাম দিম। দেশত কাঠল গাছ ন বেচের না, আম গাছ ন বেচের না, শিশু গাছ ন বেচের না, তো ইবার উগ্গা দাম ধরো না। অথবা তোঁয়াল্লা আঁল্লা ওয়াদা অইবো, আঁই বেহেশতত, জান্নাতত আল্লারে হই, তোঁয়ারে উগ্গা ইবাত্তুন বারা দামি খেজুর গাছ, বেশি মিডা, মিষ্টি, মোটা চাই, বেশি ধরে দে, এইল্লা উগ্গা খেজুর গাছ আঁই জান্নাতত আল্লাত্তুন হইয়েরে তোঁয়ারে দিম। অত আঁরে বেচো, ইন সহিহ ইবনে হিব্বান, মুসনাদ আহমদ, ইমাম আহমদ ইবনে হাম্বলর কিতাব 58 খণ্ড, এডে আছে। দিম। হদে হুজুর, ইবার খেজুর আঁর ফোয়ালে ফছন্দ গরে। অনে গাছ আরুগ্গা লন না। হদে বাজি, গাছ আরুগ্গা ন লার, বেহুয়া লার দিয়া। উতারা চালর উঅরে গিয়ে দে ইবা। হদে হুজুর, তইলে আঁরে মাফ গরন না, আঁই তো ন ফারির। ইবা আঁই ন বেইচ্চুম। ইয়ত আরুগ্গা ইমানদার সাহাবি বডি আছিল, ইবার নাম আবু দাহদাহা। হদে হুজুর, গাছ ইবা আঁই কিনিয়েরে অনরে দিলে, ইতারা হইয়্যন দে হতান আঁরে হইত ফারিবান নি? ইতারা কি হইয়্যে দে? আঁই তোঁয়ারে আল্লাত্তুন জন্নতত এইল্লা উগ্গা গাছ লইয়েরে দিয়ুম। মানে আঁই তোঁয়ারে লইয়েরে জন্নতত যাইয়ুম, ইয়ান হদ্দে। মুনাফেক দে দুনিয়ারে দাম দিলো, জন্নতরে দাম ন দিলো। হুজুর, অনে আঁরে ইয়ান হইত্যন? হদে হইয়্যি। দুঁরি গিয়ে, ইতারে ফথত ফাইয়্যে। ও আবু লুলু, কি অ? গাছুয়া বেচো না। হদুন লইবা? হদে আঁই পয়গাম্বরও ন বেচি, তোঁয়ারে বেচিম নে? হদে তোঁয়ার গাছ কি সোনা না? মাইনষর দেশত বেচা কিনা নাই নে? হদুন অইলে দিবা দে, ইতে ন দিবার লাই হদ্দে। হদে তোঁয়ার এক্কান বাগান আছে দে, ওই উন্দি উয়া। 600 গাছ আছে, এডে খেজুরর গাছ আছে। উগ্গা ফানির কুয়া আছে, এডে তোঁয়ার এক্কান হামার বাড়ি আছে, এডে তুঁই থাকো। ইন বেগ্গিন দিলে ইবা দিয়ুম দে। ন দিবার লাই হদ্দে। হদে থিয়ো, আঁডর কে থিয়ো। দিয়ুম। 600 হাজুর গাছও দিয়ুম, ফানির মিষ্টি কুয়া আছে দে, গাছত ফানি দিবার লাই ইবাও দিয়ুম, আঁই থাহি দে ঘর ইয়ানও দিয়ুম। বাত পাক্কি, ফাইনাল হতা। হালিয়া বিয়ান 8টা বাজে আইবে, আঁই গাছ ইবা লইয়েরে আল্লার রসুলরে গছাই দিয়ুম। 10টা বাজে তুঁই যাইবে, আঁর বাগান গছি লইবে। হতা শেষ, ইতে দোনোজন খুশি অইয়্যে। আইয়েরে আল্লার রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, গাছ বেচি ফেলাইয়্যি, কিনি লইয়্যি। হদ্দে, কিনিলে কেনে? তোঁয়ারে দিলো কেনে? হুজুর, 600 গাছ দি, উগ্গা ফানির কুয়া দি, আঁই থাহি দে ঘর ইয়ান দি। ইবার বিনিময়ে ইবা লইয়্যি। হুজুর, অনে ইতারে হইয়্যন দে ইয়ান আঁরে হন না। অনর আঁল্লা ওয়াদা উগ্গা না। জন্নতত অনে আঁরে আল্লাত্তুন ঘর লই দিবান দে ইয়ান। হাজুর গাছ লই দিবান দে ইয়ান। মানুষ ইবা বুইজ্জে দে। হুজুরে হতন চিন্তা গরি হদ্দে না, হতা এক্কানা বেশকম গরি হইয়ুম, তোঁয়ারে ইতারা হইয়্যে দে ইয়ান ন হইয়ুম। উরমিক্কা চাইয়েরে হদ্দে, আঁই জন্নতত দেখির দে, আল্লায় তোঁয়াল্লা রাজবাড়ি বানাই রাইক্যে। सैकड़ों बागात सजाए हुए हैं। হাজার হাজার গাছর বাগান, দইর্গ্যে দে খেজুর গাছর বাগান, ঢুলের দে, এত্তুন তাই দেইর দে, আল্লায় তোঁয়ারে জন্নতত দিয়ে দে। তো যাইয়েরে বউঅরে হইয়্যে, গাট্টি বোচকা বাঁধো, বিয়ান বেলা ঘর ইয়ান ছাড়ি দিয়া ফরিবো, বাগান বেচি ফেলাইয়্যি। বাগান আরো আছে, ইয়ান বেচি ফেলাইয়্যি। হদে হদুন দি বেচিলে? আঁর খেজুরর গাছ তো, মাইনষে খেজুর ফছন্দ গরে, আজোয়া খেজুর আছে, সুক্কারি খেজুর আছে, 200 প্রকার খেজুর আছে। খেজুরর উঅরে আঁই আর্টিকেল লেইক্যি। খেজুর সুক্কারি লাম্বা আছে, গোল আছে, হালা মিক্কা আছে, আজোয়া। বিয়ানে ফাঁচ্চুয়া, আজিন্নে ফাঁচ্চুয়া হাইলে, ইবা তা হনোদিন বিয়ারাম ন অইবো বুলি হদ্দে আল্লার রসুলে মেশকাত শরীফত। আজোয়া খেজুর। তো আঁর বাগানত এত দামি খেজুর আছে, রেট কেন ফাইয়্যো? হদ্দে বেশি first class rate ফাইয়্যি। হদ্দে আঁরে এক্কানা হঅ না, উনি না, হদুন দি বেচিলে? হদ্দে উগ্গা খেজুর গাছর বিনিময়ে বেচছি, আল্লার রসুলে হদ্দে, জন্নত আঁরে আল্লায় কয়েক হাজার গাছর বাগান দিবো। হদ্দে, তুই তো ভালা বিজনেসম্যান দেহা যার, এন ভালা ব্যবসা গইত্তো শিইক্কো। তুই তো দামি মানুষ দেহা যার, তুই তো ভালা ব্যবসা জানো। দেইক্কো নি? সাহাবা যেইল্লা, সাহাবার বউ এইল্লা, আঁরার জমানার বউ অইলে, অবদা হাম গইল্লে দে না ইয়ান। এন হইতো। আঁরা মাইনষরে দান গরিয়ুম, হাবাইয়ুম। হনিক্কা যদি হঅ দে, ও দুয়া ফানি হরহরা ভাত হাবো না, এই মাইনষরে ভাত হাবাইবেন। ভাত হাবাইবেন। আঁরা চা হাই রুটি দি, উগ্গা বুড়া মানুষ বা বুড়া মাইয়াফোয়া, উগ্গা লাডি লইয়েরে তিয়াই তিয়াই গিয়ে রুটির লাই কেয়াই ন দের। উগ্গা রুটির দাম হত? ইতারা মানুষ ইবারে আনি ওয়াড়া গিয়ে বুঝো। ও ইবারে রুটি দো, ডাইল ভাজি দো, চা হাইবে না? হ টেঁয়া যাইবো। অনে বিনিময়ে জন্নত ফাইবেন। বুখারী শরীফর হাদিস। আঁরা বেগ্গুনর লাই জন্নতত ঘর বাঁধি রাইক্কি। বেগ্গুনর লাই, অনরার লাই, আঁরার লাই। আল্লাহ আঁরারে জন্নত দান গরক। আল্লাহ তাআলা হদ্দে, উগ্গা মাইনষে যদি সারা জীবন আঁত্তু বেহেস্ত চায়, আঁই ইবারে হনোদিন জন্নতত্তুন মাহরুম ন গরিয়ুম। হনিক্কা যদি দোজখর আগুনত্তুন বাঁচিতো চায়, আঁই জীবনত হনোদিন মানুষ ইবারে জাহান্নামত ন দিয়ুম। ন দিয়ুম। হত মানুষ দুনিয়ার উঅরে আছে, হত মানুষ। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত বাঁচি আছে। আবু তালেব মারা গিয়ে, হযরতর চাচা। বিবি খদিজা মারা গিয়ে, হযরতর বিবি। তায়েফর মইধ্যে আল্লার রসুলরে তায়েফর মাইনষে অসম্মান গরি, ফাত্তর মারি গিয়ে। হুজুরর দিল ভাঁগি গিয়ে, আল্লাহ তাআলা মেরাজ শরীফত নিয়ে। سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا। তাফসীরত আছে, বোরাকত গরি যায়, এরপরে আল্লাহর এডে গিয়ে। আল্লাহ তাআলা জিব্রাইলরে ডাকি হদ্দে, জিব্রাইল, আঁর হাবিবরে তুঁই বেহেস্ত দেহো। তইলে তো বেহেস্ত বানাই রাইক্কি। ইন 1500 বছর আগর হতা। বুখারী শরীফত আছে। বেহেস্ত দেহো। হাউজে কাউসর দেহো। জাহান্নাম দেহো। হুজুরে হদ্দে, دخلت الجنة, আঁই জিব্রাইলরে লইয়েরে বেহেস্ত ঢুক্কি। সাম্মদি উগ্গা মানুষ আঁডি যার ফান ফান লাগের। ফঅর হম, আলো আঁধার, কিন্তু উগ্গা মাইনষে আঁডি যাদ্দে স্যান্ডেলর আওয়াজ উইল্লা। ফুছার লইলাম দে, يا جبرائيل، من هذا؟ আঁর আগেদি উগ্গা মানুষ আঁডি যাদ্দে ইবা হন? হদ্দে, فهذا بلال। ইবা মদিনার মসজিদর মুয়াজ্জিন বেলাল। মেরাজ শরীফত্তুন আইয়েরে হদ্দে, বেলাল, سمعت دفا نعليك। আঁই বেহেস্তত তোঁয়ার স্যান্ডেলর আওয়াজ উইন্নি। কি আমল গরো? হদ্দে, ইয়া রাসূলুল্লাহ, অনরে হাজিরা দিত ফারিয়ুম না, এই আমল তো আঁত্তুন নাই। তবে জীবনত যতবার মদিনার মসজিদত আজান দিই, সময় থাকিলে অজু বানাই আজান দি দুই রাকাত নমাজ ফরি। সময় ন থাকিলে আগে আজান দি, এরপরে অজু বানাই দুই রাকাত নমাজ ফরি। دخول المسجد, دخول المسجد, মসজিদর গলির মধ্যে দুই রাকাত নমাজ ফরন বইবার আগে। হুজুরে হদ্দে, এই নেক আমলর বরকতে আঁই তোঁয়ারে জন্নতত দেইক্কি দে। হুজুরে হদ্দে, আঁই লাইন ধরি যারগই। হদ্দুর যাইয়েরে দেই দে উগ্গা মাইয়াফোয়া। রুমাইসা। রুমাইসা নামে উগ্গা মাইয়াফোয়া, ইবা দুনিয়াত এক্কান নেক আমল গরি গিয়ে, ইয়ানর বরকতত আল্লার রসুলে ইবারে জন্নতত দেইক্কে। আঁই 12 বছর আগে ওয়াজ গরি গিয়ে দে কক্সবাজার। উগ্গা মাইনষে বিয়া গরি গিয়ে, ইবা তো ফোয়া অইবো। হদ্দে, আঁত্তু যদি উগ্গা মাইয়াফোয়া অয়, ইবার নাম রাইক্কুম দে রুমাইসা। বাফর লয় আঁর এদিনে দেখা অইয়ে। হদ্দে, 12 বছর আগে ওয়াজ গরি গেইলাম দে, আঁত্তু উগ্গা মাইয়াফোয়া, অনর হতা মতো নাম রাইক্কি রুমাইসা। ইবা হাফেজা অইয়ে, এহন মাদ্রাসাত ফরের। আলহামদুলিল্লাহ। রুমাইসা ইবা জন্নতি মাইয়াফোয়া। হুজুরে হদ্দে, আঁই আরো সামনে গেলাম। বউত সুন্দর সুন্দর ঘর অল বানাই রাইক্কে আল্লায়। বাগান টাগান লই ফুল ফুডি থাইক্কে। নামাজি, রোজাদার, দান খয়রাত গরইন্যা মানুষ অলর বাগান গরি রাইক্কে। মাইনষর সেবা গরের, মাইনষর খেদমত গরের, মাইনষরে দান গরের। ইতারাল্লা বুলি বাগান বানাই রাইক্কে, ঘর বানাই রাইক্কে। হদ্দে যাইরগই দে এডে, فرأيت قصرة, এক্কান রাজবাড়ি, রাজা থায় দে ঘর দেইলাম, দুই তিন তলা বাড়ি, বেলকনি আছে, সোনার দরজা, রূপার জানালা, ইয়াকুত, জামাররদ, ইন বেগ্গিন ফাত্তর, সোনাত্তুন বারা দাম। ইন বেগ্গিন জ্বলের, বাত্তি জ্বলের, ফুল গাছ, উডানত ফুলর গাছ আছে, গেইট বাঁধা। জিবরাইল উঁয়ারে আঁই যাইরগই, ঘর ইয়ান দেক্কি মতো থিয়াইয়্যি। بفنائه جارية, ঘরর উডানত ফুল বাগানর ভিতরে উগ্গুয়া মাইয়াফুয়া অজু বানার। ইন বুখারী শরীফত আছে দে। অজু বানার। আঁই জিব্রাইলরে হইলাম দে, জিব্রাইল, ইক্কাত আইবার সত এইল্লা সুন্দর ঘর তো আগে ন দেকি। অত সামনে আরো ভালা ভালা দেইক্যুম, কিন্তু ইয়েন তো এইল্লা সুন্দর বাড়ি তো আর ন দেকি। لمن هذا القصر؟ এ রাজবাড়ি আল্লাহ হাল্লা বানাইয়ে দে দুনিয়াত? فقال جبرائيل لعمر بن الخطاب, হযরত ওমরল্লা বাইন্দে। হযরত ওমর দুনিয়াত বাঁচি আছে। হুজুরে হদ্দে, فأردت أن أدخله وأنظر إليه। আঁত্তু মনে মনে একটু আজ্জু লাগিল দে, গেইটত তালা নাই, দরজাতও তালা নাই, এনে এনগরি বাঁধি রাইক্যে। আঁর মনে মনে এক্কান আজ্জু লাগিল দে, যদি ভিতরে ঢুকি চাইত ফাইত্তাম। أن أدخله وأنظر إليه, হামরার ভিতরে যাই যাই আল্লাহ কি নিয়ামত রাইক্যে, ভাত দে এইল্লা সুন্দর, ভিতরে কি, টেবিল হন্ডইল্লা, চার কাপ হন্ডইল্লা জন্নত। আঁত্তু এক্কা চাইতো মনে হইল। হযরত ওমররে আইয়েরে হদ্দে, فذكرت غيرتك, তুঁই আবার এক্কানা হরা মেজাজর মানুষ, তুঁই যদি আবার হঅ দে হুজুর আঁর বউ আছে উডানত, অনে ন গেলে ভালা অইতো, এন হইবা বুলি ন যাই দে। ইয়ান উনি মাত্র হযরত ওমর হাঁদি উইট্যে। أعليك أغار يا رسول الله؟ হুজুর, আঁই কিচ্ছু মনে ন গইত্তাম। অনে জন্নতত আঁর প্রতিটা হামরা চাই আইলে, আঁই মনে গইত্তাম দে, আঁর পয়গম্বরর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কদম মোবারক ফরিগিয়ে আঁর হামরাত, এন মনে গইত্তাম। তইলে ঘর বানাই রাইক্যে দে ন? ঘর বানাই রাইক্যে দে। বউত মানুষরে আল্লাহ কবরর ভিতরে জেঁতা রাই দিবো, জেঁতা রাই দিবো। বছর ফর বছর জেঁতা রাই দিবো। শরীরে ন হাইবো, মেডিয়ে ন হাইবো। امانت کی طرح رکھا ہے زمین نے اپنے سینے میں، نہ ایک موئے سر کم ہوا اپنا، نہ ایک تارِ کفن بگڑا۔ 500 বছর কবরর ভিতর থাইবো। 500 বছর। মেডি সরাইলে অতত কফনর হর। আল্লামা আহমদ ইবনে হাম্বল কত বড় ফকিহ, মুহাদ্দিস কবির। ইবা কাবা শরীফত যাইয়েরে দোয়া গইল্লে দোয়া কবুল অয়। বেশি টিঁয়া ন লার। এহনো খোলা আছে, অল্প দিন ফরে বন্ধ অই যাইবোই, আবার হজর ফরে খুলিবো। কাবা শরীফর দরজাত দোয়া গরিবেন, মাকাম ইব্রাহিমত দোয়া গরিবেন, আজিকাল তোয়াফ গরে দে ইবারে হদ্দে মাতাফ, এডে দোয়া গরিবেন। ফাআর ইবার নাম সাফা, ইবার নাম মারওয়া, দোনো ফাআরর মাথাত যাই দোয়া গরিবেন, যিগান অনত্তু চাইতে মনে লয় ইয়ান চাইবেন। কবর আজাব মাফ গরো, জন্নত দান গরো, আজাবত্তুন বাঁচো। ইন বেগ্গিন আল্লাত্তুন আঁরা চাইয়ুম। ধন দেও, দৌলত দেও, লেহা দেও, ফরা দেও, বেগ্গিন আল্লাত্তুন চাইয়ুম। বেগ্গিন আল্লাত্তুন। কাবা শরীফর দরজা ধরি দোয়া গরিবেন, দোয়া ফেরত নাই। মকাম ইব্রাহিমর ফিছনে দোয়া গরিবেন, দোয়া ফেরত নাই। জুমার দিন আসরর ফরেত্তি মাগরিব ফইয্যন্ত এদেশত দোয়া গরিবেন, ফেরত নাই। ফোঁয়াইত্তে উডি সইদাত আল্লাত্তুন চোগর ফানি ফেলাই দোয়া গরিবেন, ফেরত নাই। সময় হমি গিয়্যই, মানুষ যারগই। যিবা যারগই, ইবার জাগাত বইবাল্লা মানুষ নাই, মানুষ নাই। এদিন রমজান মাসর সোশ্যাল ইসলামিক ব্যাংকে গুরামিক্কা এক্কান অনুষ্ঠান গরিয়ে, ক্যাশ ওয়াকফ প্রোগ্রাম, আঁরাও তো দিই, আঁরার আবার কেঁচা ইফতারি দিয়ে, গরু তুলে দিয়ে আর কি। ইয়ত ম্যানেজারে আঁরেও ফরিচয় গরাই দিল, ইতারা 20-25 জন আইস্যে দে ইতারার, আঁরেও ফরিচয় গরাই দিল উগ্গুয়া মাইনষরে। ইবা ফাইজার কোম্পানি, ওষুধ কোম্পানির রিপ্রেজেন্টেটিভ আছিল, বুড়ো অইয়ে, আঁরার বয়সী। ইবা 50 লক্ষ টিঁয়া ব্যাংকর ম্যানেজাররে দিয়েরে হদ্দে, এই টিঁয়াউন আঁই ওয়াকফ গরি দিলাম, আঁই আর ফেরত ন লইয়ুম। অনারা শরীয়ত মতে ব্যবসা গরি, যা লাভ ফাইবান, চট্টগ্রাম মেডিকেল কলেজত রোগী কল্যাণ সমিতির অ্যাকাউন্টত দিবান। অ্যাকাউন্টর লই ইবা লিংক গরি দিয়ে। প্রতি মাসে মাসে 50 লক্ষ টেঁয়া বিজনেস গরি ব্যাংকে যা লাভ ফায়, এত্তুন উগ্গা অংশ রোগী কল্যাণ সমিতিরে দের। তে রোগী কল্যাণ সমিতিরে লেখি দিয়ে দে, 13 বছরর নিচে হনো ফোয়া, মরদ ফোয়া, মাইয়া ফোয়া, যদি ক্যান্সারে ধরে, শরীরর যে হনো জাগাত ক্যান্সার অইয়ে, ইবার চিকিৎসার যেদ্দুর হরচ লাগে, ফান্ড ইবাত্তুন যাইবো। 50 লক্ষ টেঁয়া দিয়ে মানুষ বাঁচি আছে, ইবারে দেখি আঁই। ইয়ান দে ইয়ারে বাংলাদেশর শিক্ষামন্ত্রী নওফেল সাহাবে, তেঁর বাবা মহিউদ্দিন চৌধুরী সাহাবর ইসালে সওয়াবল্লাই এই ব্যাংকতে 70 লক্ষ টেঁয়ার উগ্গা ক্যাশ ওয়াকফ ব্যাংকরে দি ফেলাইয়ে। ইউন আর ফেরত ন লইবো। এত্তুন ব্যাংকে শরীয়ত মতো লাভ গরি, যে লাভ অইবো, ইবা রোগী কল্যাণ সমিতি যাইবোই। অনে চিটাং মেডিকেল কলেজর দোতলা, তিনতলা, চাইরতলাত গেলে, মেজাকে সাইনবোর্ড দেবান, রোগী কল্যাণ সমিতি। এডে ফান্ডর টেঁয়া আছে। উগ্গা মাইনষে এক্সরে গরি ন ফারে, এমআরআই গরি ন ফারে, ফইসা নাই দি। হনো চ্যানেলে যদি যাইয়েরে রোগী কল্যাণ সমিতি লই যোগাযোগ গরন, তইলে অনর প্রেসক্রিপশনত যা লেহা আছে, বেগ্গিন তারা গরি দিবো। এহন তো চিটাং মেডিকেল কলেজত বেশি সুন্দর ব্যবস্থা অইয়ে। 100তান সিট আছে নিচতলা, ইমার্জেন্সিত 100তান সিট গরি। উগ্গা মানুষ অ্যাক্সিডেন্ট গরি ঠেং ভাঙি ফেলাইয়ে, ইবা ইতারা এডে ওয়ার্ডত ন ফাটাইবো। ইতারা এদুক্কা সিম্পল অপারেশন গরি এডে সিটত রাখিবো। 2 দিন বাদে যদি দেহা দেয় জোড়া লর অথবা ভালা অই যাইবো, ইঁত্তু বিদায় গরি দিবো। অবস্থা বেশি অইলে এডে ওয়ার্ডত দে। বেশি সুন্দর। এদিন রমজানর 15-16 তারিখে আঁর হার্টর মধ্যে সমস্যা দেহা দিয়ে। গেই, আঁই গেই। যাইয়েরে আঁরে টেস্ট টেস্ট গরি, ট্রপোনিন I টাই চাইলাম, হদ্দে না, অনরে এক্কানা ওয়ার্ডত ফাটা ফরিবো। ওয়ার্ডত গেই, ওয়ার্ডত যাইয়েরে ফেডত উগ্গা ইঞ্জেকশন মারিয়ে, নাভির ইয়েত উগ্গা মারিয়ে, বাড়ি গিয়ে দে, হার্টর গিয়া বাড়ি গিয়ে। এই 1 ঘন্টার ভিতর হমি গিয়ে। তো বউত নেককার মাইনষে হাম ইন গরি গিয়ে। এদ্দুর ন ফাইল্লেও আশেপাশে স্কুল আছে, মাদ্রাসা আছে, হেফজখানা আছে, গরিব ফোয়া, কেউ খবর লইয়ে না, বই কিনি দিতে নি। তারে বই কিনি দি, কিতাব কিনি দি, হঅর কিনি দি, এতিম মাইয়াফোয়া বিয়ে দি ন ফারেদ্দে, ইবার পাশে দাঁড়াই। আঁরা মানুষ ইন তোয়াই দি, যিবা আত ন ফাতের। আল্লাহর এডে ফাইয়ুম। আল্লায় আঁরারে মরিবার আগদি আখেরাতর সামান জোগাড় গরিবাল্লা তৌফিক দউক। নেক আমল গরিবাল্লা তৌফিক দউক। মরি যনর বাদে হবরর ফারাত উগ্গা মানুষ থিয়াইন্না ন তাইলে কেন অইবো? এদিন সম্পত্তি দি গেলাম, এদ্দুর ফন্না ফরাইলাম। হবরর ফারাত উগ্গা সূরা ফাতিহা ফরিন্না ন তাইলে আঁরার জীবনান তো শেষ অই যাইবো। 200 বছর বাদে ঘর বাঁধি রাইক্কন দে ইয়ান যারা তাইবো, অনরে ন চিনিবো। অনে যে ঘর বাঁধি দিয়ন, 200 বছর বাদে এডে যারা তাইবো, অনর নাতি অল, নাতি অল, ইতারা অনরে ন চিনিবো আর। ইতারা মসজিদর নামে জাগা দেওন, মাদ্রাসার নামে জাগা দেওন, 5 গন্ডা জাগা রেজিস্ট্রি গরি দেওন, সাফ কবলা। সাফ কবলা, বউত মানুষ আছে। আঁই ফত্যি বছর রাজশাহী জেলার নওগাঁর পোরশা উপজেলাত চাইরগান মাহফিল গরি। 4 দিন থাকি, বিমানে যাই, পোরশা থাকি, এক্কান গাড়ি থাকে, এর লই বিভিন্ন উপজেলাত মাহফিল গরি, ফরদিন ফ্লাইটে, পঞ্চম দিন ফ্লাইটে আই যাই। বউত বছর। এডে এক্কান ডঁর মাদ্রাসা আছে। 3000 বিঘা জমি, আম বাগান, মাইনষে, এহন যারা বাঁচি আছে, তারার দাদা অলে, নানা অলে, মাদ্রাসারে ওয়াকফ গরি দিয়ে দে 3000 বিঘা। 1 বিঘা মানে 33 শতক, 40 শতক একখানি। 33 বিঘা, 3000 বিঘা। দেখি যদি, হত্তর মাদ্রাসা, বেগ্গিন ইসালে সওয়াব। আর কোন বাকি ফসায় হাইবো। অনে নেককার, অনে পরহেজগার, অনর ফোয়া গম অইবো হতা নাই। বাদশা হারুনুর রশিদর বউ জোবায়দা 10 লক্ষ টিঁয়া হরচ গরি ফাআর হাডিয়েরে অকুলত্তুন বউত দূরত্তুন হালা এক্কান মক্কা শরীফত আইন্যে দে, আজি অইলে অজু বানাইত্তারা ফান, গোসল গরিত্তারা ফান। ফানি যেদিন আইস্যে, এদিন ইঞ্জিনিয়ার আইয়েরে হদ্দে ফানি আইস্যে, আজি অইলে অজু বানার। তো ফাইল্লুয়া লইয়েরে দিয়ে, হদ্দে অনে টিঁয়া দিলান দে, এতুন হরচ অইয়ে, এতুন বেইচ্চে, এক্কানা হিসাব ফান চঅ। তে ফাইল্লুয়া লইয়েরে জানালা দি দরগেত ফেলাই দিয়ে, টাইগ্রিস নদীত ফেলাই দিয়ে। ইঞ্জিনিয়ার এব্বারে ডরাইয়েরে হতমত অই গিয়ে। হদ্দে মাননীয় সম্রাজ্ঞী, অনে কি আঁর উঅর নারাজ অইয়ন, আঁরে ফাইলে অনে দরগাত ফেলাই দিলান দে। হদ্দে তুঁই আঁর হতা মতে ফাআর হাডি ফানি আইন্যো, আজিয়ারও জবান ইত্তারের। ইয়ান আঁর আরজু আছিল। আঁই তোঁয়াত্তুন হিসাব ন লইয়ুম। এক্কান আশা লই, কিয়ামতর দিন আল্লায় আঁত্তুন হিসাব ন লয় ফান। এগুলো কেন এক্কান মাইয়াফোয়া? আঁই এক্কান আশা গরির দে, আল্লায় আঁত্তুন হিসাব ন লঅ। ইতারা আঁই তোঁয়াত্তুন হিসাব ন লইয়ুম। তুঁই সদর বদর গইল্লে আল্লারে জোয়াব দিবা। এন এক্কান মাইয়াফোয়া। আল বিদায়া ওয়ান নেহায়া কিতাবত লেইক্কে দে, তেঁর খেদমত গরিবাল্লাই 200-400 মাইয়াফোয়া থাকে। তে অর্ডার দে দে বেগ্গুন হাফেজে কোরআন অওয়া ফরিবো। আঁর এডে চঅরি গইল্লে, মাগরিব ফরতে বেগ্গুন কোরআন তেলাওয়াত গইত্তো। এন এক্কান মাইয়াফোয়াত্তুন ফোয়া অইয়ে দে আমিন। হারুনুর রশিদ যাইবার সত আমিনরে খলিফা বানাইয়ে। মামুন ইবাও তেঁর ফোয়া, বয়স হম, ইবারে খোরাসানর গভর্নর বানাইয়ে। দুই ফোয়া দুই রহম। ইবা মদখোর, ইবা নামাজি। খলিফা মামুন, বয়স হম, খোরাসান। আর আমিন মাইয়াফোয়া লই ফরি থাকে। কেন বাফ, বাদশা হারুনুর রশিদ, কেন মা জুবাইদা, ফোয়া খারাপ। কেন অনে, কেন অনে সম্পত্তি যেই মাত্র নিয়াস বন্ধ অই যাইবোই, ওয়ারিশর ঘরত যাইবোই সম্পত্তি। ইতারা 5 ঘন্টা মসজিদরে, 5 ঘন্টা মাদ্রাসারে দি দঅন, আর বাকি ফোয়া চাইলে রাখন। অনর ভিডার উদ্দি, অনর ভিডার উঅর কচু গাছ উডিবো। কচু গাছ উডিবো। আঁই গুরা অত্তে মাদ্রাসাত ফরিবার সত সন্ধ্যাবেলা আঁডিয়েরে নানার বাড়ি যাইতাম। ডঁর নানা, মাইজ্জা নানা, এরফর আঁর নানা। ইন্দি আঁর ডঁর নানা অলে দেইলে, "অনাথি, বইয়ো, মুড়ি হঅ, বইয়ো। আগে আঁডি আইস্যো, বইয়ো।" আঁই তো মাদ্রাসাত ফরিদ্দে। এদিনে যাইয়েরে চাই দে বেগ্গুন কচু হোঁড়া। কেউ নাই। হালা অলে বড় বাড়িত গেইয়ই, ইয়া, অউর বাড়িত গেইয়ই। মৌ অলে বেগ্গুন মরি গিয়ে। উগ্গা মৌ বাঁচি নাই। বিরাট কচু খেত। এক সমত উঁচু উঁচুল্লি দেখো, ইন দুনিয়ার হাকিকত। এহন সুযোগ আছে, নিয়াস গলাত যাইবার আগেদি উগ্গা গরগরি অইবো, গরগরার সুযোগ নাই। গর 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 গরিবো, গলার ভুতর গর গর আইবো, ইবার আইবার আগ ফইয্যন্ত টাইম। আল্লাহ আঁরারে তৌফিক দঅক। ডঁর গরি হঅন, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.